มาลาหนอมาพันพบ ผู้นบมือให้เซาไว้ ละผู้อยู่ไกลแซวแซว เว้า ขอให้เบาลงจักหน่อย ละหันมาฟังพิมพาน้อย สิก้อยเว้าให้ม่วนใจ ละแม่ครัวจ๋า แม่ครัวจ๋า หยับเข้ามาใกล้ใกล้ ไผอยากเบิ่งโตเป็นเป็น ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในพี่ ละไวไวตี้ อย่าหลง ซา ไวไวนะ ไวไวเด้อ เข้ามาเลยเด้อ พ่อแม่นั่งตรงกลางรอท่านา มาดูนา อย่าหาลืม นี่ละพิมพาน้อย ละที่คนซาอยู่จนเจอ ว่าเทศน์ม่วนเล่าเหลือหลาย ละมาละเด้อคุณยาย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว หยับเข้ามา มาล้อมนาง ละมาทะเม มารับฟัง นั่งเบิ่งหน้าอยู่ไกลๆ นั่งเบิ่งหน้าอยู่ไกลๆ สมใจท่านว่าอยากเจอนั่นพะนา แม่นนะบ่อยู่ โอ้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 ย น้อง กล่าวถึงตาสาราเฒ่า มักหาเอาแนวยาก โพดหายากเอากระดอ บ่พอได้สิใส่ง่าย ยามหลังใดก็บ่ได้แปนใหม่หลาย บ่มีหยัง เปิดกระพังทั้งกลางด่าง จักแม่นหยังบ่มีได้ นี่กระจวนจะง่ายแล้ว บ่มีแววได้พ้อผ่านแม่ใหญ่เอ้ย มื้อนี้โชคบ่หมานได้แต่ปลาซิวน้อย อยู่ด่านขุนทด สิเมือก้อยเบิ่งก่อนนา โอ้ย การหาอยู่หายากจะแม่นลำบากคักซะมื้อนี้แม่ใหญ่เอ้ย ใส่เบ็ดใส่ก้างใส่ด่างกลางมองแล้วบ่ได้อีหยังละพอดี ไข้แน่ตั้งแต่ซิวเขาใส่อยู่หน่อยหนึ่ง กับใส่ขวดได้กุ้งเลือดบั้งไฟหนึ่งนี่ล่ะ โอ้ แต่แม่นบ่หมานหลานสิกินหยังน้อ กินเป็นซะบ่น้อหลานนี่ก็ได้ เอ้ย หิวข้าวแล้วเขาเมือหาเท่านั้นเบิ่งก่อนนะเว้ย ผัวผู้ข้าคือนั่นมาแทน แม่ใหญ่อัน การเด้อ แม่ใหญ่ติ๋ม แม่ใหญ่กิ่ง แม่ใหญ่แต๋ว แต๋ว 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 คือนั่นมาแต่ซุมื้อซุเว็นคือไปปับแปบคราวเดียว มื้อนี้คือเป็นสีต่างๆ ล่ะบัดนี้ โอ้ย ผู้ข้าสิลวกผักกับตำแจ่วบองปลาแดกบองไว้ถ้าลาวก่อน ถ้าลาวมา ถ้าบ่มีแนวกินลาวสิให้ข้อยก็บ่แย่นั่นแหละ ลาวบ่คือบ้านคือเมือง เฒ่า เว้าบ่ทัน เฒ่า ว่า เฒ่า เฒ่า โอ้ย เฒ่าห่าเอ้ย มื้อนี้เจ้าบ้าขึ้นติ เอิ้นคือจั่งอึ่งอ่างอึ่งหยางเฒ่าๆ อยู่ซั่นเด้ เฮ็ดหยังอยู่เฒ่าเอ้ย ได้แนวอยู่แนวกินแล้วบ่ ข้อยหิวข้าวเด้ มื้อนี้ก็ข้อยสิเข้ามาเดี๋ยว เรียบร้อยโรงเรียนจีน โอ้ คือสิได้เห็นปิ้งปลาสูตรเมื่อวานนี่คือสิ โอ้ย หิวข้าว หามา บองปลาแดกกับลวกผัก เอา เฮ็ดหยังก็ไว้ให้กิน บองปลาแดกกับลวกผัก เอา ปลาข้อยหามาเมื่อวานตั้งสองตา เอาไปใส่ มีทั้งปลาขาวสูตร มีทั้งปลาดุก มีทั้งปลาคอกั้ง มีทั้งปลาขาวขี้ก้าง วะ เอาไปใส่เบิด ก็ไปขายให้ลูกแม่ใหญ่เตี้ย เฮ็ดกับน้ำยาขนมเส้นหมดแล้ว ลูกแม่ใหญ่เพื่อ เออ พูดขุนทดอะ แม่น เอาไปเฮ็ดขนมเส้น เพิ่นทำบุญหาลาวหั่นล่ะ เพิ่นมาเหมาหมดเลย ครับ พอดีข่อยบ่มีเงินอันใส่อันนี้เลขเพิ่นงวดซ้นงวด เอาเฒ่า อ้าว เอาเฒ่า แต่ว่าแม่ออกบ้านไฝบวชนี่คือนั่งคนละจุ่ม คนละจุ่ม คือจั่งวัดป่ากับวัดบ้านแท้เฒ่า จุ่มนี่กับจุ่มนี่ เพิ่นบ่มักเสียงแฮง ติ คนละว่าคนไปใส่เหมือนจะได้ จุ่มกลางๆ น่ะเพิ่นมักเสียงแฮง ก็แสดงว่าอยู่นี่หูดี อยู่ทางนอกหูบ่ดีเนาะ อยู่ทางนี้หูบ่ดีเนี่ย นั่นล่ะ จั่งมักแฮงอยู่ นั่นล่ะครับกันเฒ่าห่า ติ ไปเว้าครับกัน อุปมาอุปไมย ขายเบิดบ่ จ้า สุดโตเลย ก็ยังว่าเหมือนเกลี้ยงตับเลย เอาสตาร์ทจังซั่นน่ะมื้อนี้น่ะ ห้าขวบบักแหล่เอ้ย ลูกกูก็ตื่นหมด ฮะ ขายเบิดสายเสียงสิให้กินอีหยังเฒ่าเอ้ย เจ้าจะไม่เป็นโพดโพดอะไรเด้อ ซุมื้อก็กินแต่ปลา ข่อยขี้ออกเที่ยวสิเป็นข้างปลาแล้ว มื้อนี้ก็เลยเปลี่ยนบองปลาแดกกับลวกผักเฒ่าห่า เปลี่ยนจากปลาเป็นแจ่วปลาแดก แม่น ลวกผักโหม คั่นส้มผักเสี้ยน คั่นส้มผักกาด โอ้ย ตัว พุทโธธัมโมสังโฆบังกะโลรีสอร์ทเอ้ยเนาะ มาเว้าไปแต่ไม่ยังติมีแฮงแต่ยี่นี่ เปลี่ยนก็เปลี่ยนแนวมันดี เปลี่ยนอันก้อยเนื้อลาบงัวไปจั่งซั่น ใครได้เปลี่ยนเป็นแจ่ววะเนี่ยแม่ โอ้ย บ่ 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 เขาว่าสิไปกินเฮียนแม่ แม่เฮียนเตี้ย อันแม่ครัวลาวก็ตาเขียวเล่าๆ เหี่ยวๆ ลูก เป็นหยัง แล้วโจมจากผัวลาวแม่ครัวนั่นน่ะ ห่วย ฟ้าวเอากุญแจไปล็อกตู้เนื้อไว้เด้อซั่นน่ะเจ้าภาพ จังว่าสิเสี่ยงเฮ็ดห่อส้มถ่าผัวเบิดเด้อน่ะ เว้าไปทั่วทีปได้เฒ่าห่านั่นก็ได้ ไปสิงใส่แม่ครัวคักเนาะเจ้าก็ได้ เนาะ ก็สิงใส่นั่นต้องข่อยแหกคอ เพราะว่าต้มมันอันนี้เจียวกระเทียมเฒ่าห่า อย่าสิไปเว้าให้เพิ่นจังซั่น ตั้งแต่เป็นงานมานี่เพิ่นบ่ได้มาเข้าอยู่เฮียนจักมื้อเด้อล่ะนั่นน่ะ แน่ เจ้าเป็นว่าคักก็ข่อยเด้อบัดนี้เนี่ย เว้าบาปเว้าเวรเพิ่นหลายเฒ่า เฒ่า จ้าเออ นี่หยังก็กินอันนั้นล่ะ เอานี่ไปเอาอันเลือกขี้ยักเยียออกจากซิ่วจากกุ้งได้ไป ไปก้อยไปหมกได้ไปเฒ่าไป แน่ คือว่าบ่ได้ปลากัน เอากับปลาใหญ่ๆ น่ะ มันบ่ได้ มันได้ตั้งแต่กุ้งกับซิ่ว พอดีล่ะเฒ่า ก้อยแซ่บๆ หมกสุกๆ ตำใส่บักกอก ใช่ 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 เจ้าปากแห้งเลยเฒ่า เจ้าไปเอาอยู่ไสบักกอก โอ้ย ก็นำหลวงพ่อพุ้นล่ะเว้ย ก็ใส่ผู้ใดเก็บ เอาก็ค่อยเก็บเอา ให้หลวงพ่อเป็นผู้ขึ้นสัน แม่นบ่ ก็คือได้ยินข่าวว่าเจ้ามีหลานอยู่ในวัดผู้หนึ่งอยู่ เอ้า แม่นล่ะเฒ่า ฮะ แม่นล่ะ ที่ มันชื่อว่าเบิ่งหยังก็ลืมถามมัน เจ้าไปลอยมีหลานติเจ้า โอ้ย ก็ธรรมดาแหละเนาะ นั่นล่ะ ข่อยจ้างมัน 20 บาท มันก็เลยขึ้นให้ข่อยเฒ่า เอาหลานเฮาเด้สัตว์ จะปากแห้งหลาย ฮะ มันว่าจังตื่น แม่นหยัง มันว่าจังตื่น สวยเพ่นง่ายล่ะ ยังบ่ปลุกหลานตื่นอยู่ นี่มัน 10 โมงแล้วเฒ่าเอ้ย จังใดจะมาเลี้ยงหลาน จะมาปล่อยให้หลานนอนตามอกตามใจแท้ ข่อยย้านก็สิเป็นเบาหวานอยู่ดอก แม่ยายติ๋ม แม่ยายแต๋ว เบิ่งเจ้า เบิ่งลูกเบิ่งหลานเขาเนี่ยแล่นเล่นอ้อมบ้านอ้อมเฮือนอยู่ หลานเจ้าของนอนเว้นบ่ทันได้ตื่นอยู่วะนี่แม่ อันนั้นมันหลานเพิ่น มันบ่แม่นหลานข่อย เอา อันนั้นมันหลานแม่ยายแตะ ว้าย มันแม่นหลานแม่ยายเหลือ เอ้า เจ้าก็สิบ่ปลุกมาให้มันเล่นนำหมู่นำพวกติเส มันนอนอยู่หั่นติเด้อ บ่ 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 มันอยากตื่นได้ไหมก็ซ่างมัน ต่อมันหิวข้าวยามใดมันก็ตื่นเท่านั้นล่ะ ว้าย จะไปบังเบียดมันหลาย จะไปยากนำเฒ่าหลานข่อย ข่อยสิเลี้ยงเอง จบบ่ โอ้ย แบบนี้ก็มีบัด ก็มีจังซี่ล่ะ คันเว้าดูหลาย เอาไปเอามาสินอนยามใดก็นอน แม่น ตื่นยามใดก็ตื่น ยามมื้อคืนเขาเฮ็ดงานเดิก เฮ็ดงานนี่หยัง เล่นเกม โอ้โหย จะแม่นโพด จะแม่นโพแล้วเฒ่าเอ้ย มันแม่นแนวไอ้ข่อยเปลี่ยนโทรศัพท์ให้มันเครื่องใหม่อยู่นี่ 15,000 พุ้นน่ะ โอ้ เซาๆๆๆ อย่าไปซื้อให้แพงปานนั้นหลาย เดี๋ยวก็กำลังพิจารณาอยู่ ถ้าก็ถืกเลขงวดสิมา แต่เบิ่งโลดมันมีเก้าแท้ๆ เลย ไป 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 เจ้ากิน ข่อยสิไปปลุกหลานดอก มันสิ 11 โมงพอแฮงแล้วเนี่ย เจ้าเห็นสากกะเบือข่อยบ่เฒ่า ไม่ บ่ฮู้เด้อ ถามหมู่เจ้า หมู่อยู่นำกันพุ้นแล้ว ก่อนค่ำเอ้ย ก่อนค่ำ ลุกเถอะแม่ มานอนหยังคักหยังแน่แต่เดี๋ยว โอ้ นอนบ่ฮู้จักลุกจักตื่นหลานนี่ก็ย่าก็พ่อย่า บ่ฮู้จักปลุกหลานลุกมาแต่เช้าแต่เช้า เฮ็ดนั่นเฮ็ดนี่ให้ก็ไคแน่ โอ้ ปู่ เออ แล้วแม่นจ่มหยังเดี๋ยวนี้ จ่มให้เจ้าหั่นตั๊ว จ่มให้หลานเฮ็ดหยัง นอนต้องมียามนอนเฒ่าเอ้ย ลุกต้องมียามลุก เพิ่นว่าตื่นเช้าได้งานหลาย ตื่นสายได้งานน้อยตั๊ว เป็นหัวเด็กเล็กน้อยจังใดมานอนสวยเพี้ยนง่าย บ่ฮู้จักลุก ตะเว็นแย่หูดากแย่แล้วแย่อีกก็ยังบ่ลุกอยู่บัดนี้แม่ ปู่ไปหากินกลับมาได้สามเหล่าแล้ว เจ้ายังบ่ทันตื่นอยู่บัดนี้แม่ ก็ย่าบ่ปลุกหลานจักเทื่อเนาะ โอ้ย เป็นนำเฒ่าห่านั่นน่ะ เลี้ยงหลานจั่งใดมาบ่ฮู้จักปลุกหลานกู อย่ามาพานข่อยเด้อ มา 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 มาพี้ มาหาปู่พี้เฒ่า ครับ มีหยังให้รับใช้ครับปู่ โอ้ย บ่มีหยังดอก ปู่ว่าอันสิเล่านิทานสู่ฟังซะเด้อเดี๋ยวนี้ บักหล้า สิเล่านิทาน ครับ บักหล้าไปตักน้ำมาให้ย่าจักขันแหน่เร็ว เอาผักอีตู่พร้อมเด้อหล่าเด้อ สากกะเบือพร้อม บัดนี้ ฟังเอาดึงกะโยมเฒ่านะ อดฟังเอาซ้ำสาก่อน ละฟังนิทานเป็นคำกลอน ภาคคำสอนประยุกต์เรื่องเป็นเสียงแหล่ละให้ม่วนยืน ศาสนายังบ่สิ้น อย่าฟ้าวว่าแบบเดาๆ มาฟังเอาธรรมประยุกต์แบบอีสานโบราณครั้ง ขอเชิญฟังสำนวนแหล่ละแบบพระธรรมน้ำเสียงสูง อย่าฟ้าวเว้าเด้อหมู่สงฆ์ อย่าฟ้าวติเด้อผู้ข้า ฟังเอาหน้าละสิว่าดี เอา ณ โอกาสต่อจากนี้ ฉันสิเล่านิทานหลังเรื่องอีหยัง เชิญฟังดูเพื่อเป็นครูสอนเด็กน้อย นิทานดีมีหลายร้อย หลายเรื่องเล่าที่เล่าปานละเสียวสวาท โบราณจารย์รจนาแต่งแต้มเพิ่นจารไว้ใส่ใบลาน เสียวสวาทเด้อทุกท่าน ปิ่นแก้วนอลำโพธิสัตว์เพิ่นอุบัติเกิดมาเพื่อสั่งสอนประชาเชื้อ ยายบุญเหลืองให้ตาเฒ่าได้นำเอานิทานพอละจุกคัมภีร์ออกจากหอ เอามาไขเปิดอ้างให้หลานลาได้รับฟัง หาลันเทื่อหลานจำได้บ้าง สิเป็นค่าละมหาศาล นำนิทานมาประยุกต์เข้าใส่ตัวเองนี่ อาจสิดีบอกบ่ได้ อนาคตความเป็นไป มันบ่แน่ละคือว่าละ เพื่อมันดีสันดอกว่า หามันดีสันดอกนอละ เห็นดีบ่ละพ่อลุง หาลันเทื่อสมมาตรมง คือความคิดของเจ้าของ ตายายสองผัวเมียคงซื่นใจอย่างเต็มร้อย ตาบุญหลายจึงได้จ้างกับหลานน้อย ผู้กำพร้อย ภาคพ่อแม่ละญาติโตหลาน มันก็แค่บัดในสูงเพียงฟากฟ้า จึงหาเรื่องมากล่อมใจนั่นดอกนา สันหา ม่วน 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 อยากนอน อยากนอน ก่อนค่ำเอ้ย ตั้งแต่กี้ตั้งแต่ก่อนโดนนานมาแล้ว ยังมีนางคนหนึ่งเป็นกำพร้อย พ่อแม่ล้มเสียหายตายเสียจากตั้งแต่น้อยน้อย ในหมู่บ้านเดียวกันนั่นก็ยังมีสองตายายชราเฒ่า บ่มีลูกนำเขา อยู่แกมบ้านไปซื่อๆ ผู้ใหญ่บ้านเลยยุยงส่งเสริมให้สองตายายนั่นเอาอีนางกำพร้อยนั่นมาเลี้ยงเป็นลูก เลี้ยงมา 10 กว่าปีปลาย อีนางนั่นก็ใหญ่กล้าหน้าบานเป็นสาว นางก็เป็นคนฮู้ผู้ดี ตั้งแต่ใหญ่กล้าหน้าบานมา เสื้อผ้าหน้าแพร การบ้านการเฮือน บ่เคยให้ตาให้ยายได้เป็นผู้เฮ็ดผู้ทำจักเทื่อ หม้อแลงแกงงาย นางก็แล่นลัดแล่นส่วน สิเข้าบ่อนนอน นางก็หาฟูกหาหมอนมารองรับให้ตากับยาย อุปัฏฐากผู้เฒ่าเอาบุญ อีนางว่า ทำมาหลายฟ้าหลายปี คนจึงเปลี่ยนจากกำพร้อยเป็นว่านางยอดแก้ว ตอนนั้นยังมีแม่กาเผือกตัวหนึ่งจับอยู่ต้นกระโดนหัวโพ้นข้างเล้าของนาง เล็งเห็นความเป็นไปเป็นมา ซ่อมดูอยู่หลายปีดีได้ เกิดความอีดูตนสงสาร จึงทะยานลงเอามาอุ้มเอาตีนหยุมนางแก้วขึ้นไป ดิบเข้าขี้ฟ้ามับ บ่ล่ะ อีนางยอดแก้วก็ย้านสั่นสายสลบสลายไป ฮู้เมื่อขึ้นมา โอ้ย ละว่าอยู่ในเวียงในวัง ย่างหาผู้ใดก็บ่เห็นก้อนคำเอ้ย เลาะไปเลาะมาก็เห็นยายชราเฒ่านั่งหันหน้าเข้ากองไฟ ว่าแม่นสิเฮ็ดแนวอยู่แนวกิน อีนางยอดแก้วก็ความเคยชิน จึงเข้าไปจัดแจงแบ่งบาย เฮ็ดแนวอยู่แนวอยากก็หาใส่ผ้าก็ยกขึ้นมา กินอิ่มหนำสำราญกับยายชราเฒ่าคนนั้น ถามจั่งใดก็บ่ปากบ่เว้ายายนั่นก็ได้ นางก็อุปัฏฐากผู้เฒ่าคนนั้นอยู่เกตราตรีผ่านไป โดยบ่มีความเคียดขมอมฝาด ในที่สุด ยายชรานั่นก็ว่า หล่าคำเอ้ย เจ้านี่จะแม่นใจดีใจงาม ขนาดว่าลักมาจากพ่อจากแม่จากตาจากยายแท้ๆ เจ้ายังบ่เคียดขมเลยเนาะ จิตใจจะแม่นดีจะแม่นงาม ซะซ้ำมีหนำยังมาหาข้าวปลาหน้าน้ำสู่กิน สู่คาบสู่คาบพุ้นน่ะ อยากได้หยังหล่าคำเอ้ย เงินคำแก้วนั่นบอกมา แม่สิหามาให้ อีนางยอดแก้วก็ว่า สาธุเด้อ คันมันเป็นคือเว้านี่บ่ขอหลายดอก ขอเงินคำอย่างละเฟื่องกระติบน้อยไว้แต่งงาย สิเอาพาเงินพาคำนี่ก็บ่อยากได้ เพราะต้อยต่ำวงศ์ตระกูลยายเอ้ย คันเป็นบุญหากมี หน่วยกระโบม กระเบน กระโบม สิเอาพร้อม นางก็ย่อมือน้อมยกใส่หัวขึ้นสามเหล่า สาธุ พะนะ มื่นตาเมา เมาของเครื่องเขาก็มีได้ดังตา จากนั้นยายชราก็จึงแปลงร่างเป็นกาดอกคือเก่า หยุมเอานางมาไว้คือเก่าดอกดังเดิม จากนั้นมาละแม่กาเผือกกะเที่ยวเข้าตะป่าหิมพานต์ ปากกะคาบตีนกะหยุมเอาเงินคำแก้วมาไว้ในเล้าของนางจนว่าอังเต็ม มื้อหนึ่งนั่นเข้ามาเบิดเท่าเอ้ย อีนางยอดแก้วว่า อ้าว เข้ามาใส่ง่ายนี่มันเบิดละตั๊ว สิไปเปิดเล้าเอาข้าวเปลือกมาตำใส่ครกมองเบิ่งก่อนนะ พะนะว่า นางกะโกงโกยขึ้นซานเล้ากะเปิดประตูว่าสิเอาข้าวเปลือก เฮ็ดจั่งใด๋ละว่าเงินคำแก้วกดไหลหลากหลั่งมัน เงินคำกำแก้วไหลมาอยู่ ว้า ว้าอยู่ คนทั้งหลายก็ซากันไปได้ว่านางนี่ฮั่งมีหลายซะเด้ จากที่บ่เคยมีญาติพี่น้องก็แห่แหนพานน้ำมา ปานคนถืกลอตเตอรี่เอาโลดก็ยังว่า ผู้นั้นก็ว่าเป็นลุง ผู้นั้นก็ว่าเป็นป้า ผู้นี้ก็ว่าเป็นอาว เป็นอา เป็นพี่น้องป้องไป โอ้ย จักก็ว่ามาแต่ทางใด ยังมีคนหนึ่งน่ะมาจับแขนนาง เอาเข้าห้อง ซักไซ้ไล่เลียงว่าเฮ็ดจั่งใดคือรวยคักแท้ นางก็จึงเว้าสู่ฟังญาติคนนั้นอยากรวยบ้าง จึงได้เฮ็ดคือนางจ๋า โตนางกาได้มาเห็นก็เอาไปดอกคือเว้า รวยครับผม สาธุ แต่ว่าญาติคนนั้นน่ะความโลภเข้าสิงใจเลยคิดใหญ่ แล้วซื้อหยัง แล้วซื้อหยัง เห็นเงินคำ จิตใจเกิดเป็นไฟ นี่ คิดโลภเอาแน่ แน่ต้องรวยแท้แต่ผู้เดียว ใจของคนนั้นมันคดเลี้ยวได้ฆ่าแม่กาเผือกตาย ทรัพย์ทั้งหลายก็หายวับฮอดบ่ยังบ่พอดี เหลือแต่ฮังกาเผือกนี่เทิงไปยังข้างเจดีย์ อีนางนั่นก็ล้วนเล่ดิ้นแดวแดวแดวอยู่ไปไม่ ตกตายจ้อย ย้อนลายคุณตัวละก้อนคำ เงินคำจั่งใดมาซาแท้ซาว่า จนว่าแม่ใหญ่ลาวหอบเก้าอี้ย่างขึ้นอยู่ แม่ใหญ่มี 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 แม่ใหญ่มีติ มีก็มีแต่ซื่อนั่นแหละ เจ้าสิบ่มีบัดนี้แหละ หัวใจเจ้าน่ะ อยู่ไสล่ะแม่ใหญ่มี หอบเก้าอี้เชิญไปทางไหนบุ ปู ตั้งโกบซองเบิ่งกันก่อน เพีย มานั่งอยู่เพีย ข้อยยังบอกแต่หัวปีแล้ว เพีย มานั่งนำเพิ่นเพีย เจ้าน้อยเจ้า ว้าย บ่แม่นเหี่ยวหยอดใส่สิ้นแล้วบ่ เอ้ย บ่บาป บ่ อย่าไปนั่งหน้าพัดลมเด้อ มันสิแงกเบิดทีบเด้ โอ้ย ก็ยังบอกว่าอย่า คันบ่มักแฮงให้มานั่งไกลๆ คือหมู่ ก็ยังบอกอยู่เนาะ แม่ออกก็ยังว่าพอทนอยู่ดอก ฮะ อีตนตั้งแต่หลวงพ่อเพิ่นมานั่งฟังเทศน์นั่นล่ะ อ๋อ เพิ่นกำลังนั่งสำรวมอยู่ บ่ได้จานบ่ได้ เพิ่นก็ตื่นอยู่บัดนั้น บ่แม่นลอยเหี่ยวหยอดละบ่ สององค์นั้นก็ได้ ยุ่มดีๆ นะเด้อ เอ็นเหี่ยวน่ะก็ได้ โอ้ย เทศน์แล้วนี่เข้าวัดหลวงพ่อได้บ่เนาะ บ่แม่นเพิ่นสิปิดประตูเฮือได้บ่ นั่นล่ะก้อนคำเอ้ย คนลุยบุญลุยคุณ ผู้เพิ่นเลี้ยงมาพาใหญ่ อินทร์ก็บ่นิยม พรหมก็บ่ยกย่อง พระพุทธเจ้าเพิ่นก็บ่ละสรรเสริญตัวเฒ่าเอ้ย โอ้ แสดงว่าการลุยบุญลุยคุณ ผู้เพิ่นเลี้ยงเฮามา ผู้เพิ่นพาเฮาใหญ่นี่มันบ่ดีเลยติปู่ อ๋อ ปิดประตูสวรรค์ เปิดประตูนรกรออ้าอย่างเดียวตัวเฒ่าเอ้ย คันฮู้ว่าเป็นจังซั่น หลานก็สิบ่เฮ็ดบ่ทำดอกปู่ แนวใดมันบ่ดีสิหนีเว้นห่างคิงดอกปู่ โอ้ย จะแม่นเว้าถืกใจเด้หลานนี่ก็ได้ แต่ว่าปู่ครับ คันว่าแนวใดมันดี นิทานอันใดมันดีก็เล่าให้หล้าฟังเพื่อเป็นคติเตือนใจเรื่อยๆ แหน่เด้อครับปู่เด้อ พอได้จื่อได้จำมาใช้ปฏิบัติเอาบัดใหญ่ซั่นดอกปู่ ก้อนคำเอ้ย ครับ เว้าเรื่องการสั่งสอนนี่ ปู่บ่มีเวลาสิมาบอกลางสั่งสอนเจ้าได้ประจำดอก ปู่นี่ยากนำฮั้วนำสวน ยากนำไฮ่นำนา ยากนำงัวนำควาย ยากนำแนวอยู่แนวอยาก หาเลี้ยงปากเลี้ยงท้องหมู่เจ้านั่นละ ภาระการสั่งสอนนี่ปู่มอบให้ย่าเจ้าเบิดแล้ว อยู่นำย่าก็ให้ฟังความย่าเด้อเฒ่าเด้อ ครับ เฒ่า เฒ่า เฒ่าเอ้ย คันฮ้องแฮงย้านแม่ใหญ่มีเกินอีกว่า ฮ้องค่อยๆ ก็ได้ เรื่องหยัง เฒ่า แล้วไปแนวอยู่แนวอยากมันเฒ่าเอ้ย แล้วแล้ว หืม แล้วแล้ว เอาแล้วแล้ว คือบ่ยกมา ข้อยหิวข้าวจนตาลายแล้วเด้อเฒ่านี้ ข้อยจอบแม่ใหญ่มีแล้วสิไปอยู่มุมไหนอีก แล้วหยับสามเที่ยแล้ว ทันได้ลงโต้อยู่ ว่าจะไปจอบลาวเฮ็ดหยัง ก็ยังว่าลาวตื่นเนาะเฒ่าห่า สมหน้าแล้วตนผู้เฒ่าผู้หัวกับหัวคักหัวแน่ หัวลอกคนน่ะจะเป็นหัวดีคัก หูแน่หูแน่ เดี๋ยวนั้นก็เหี่ยวหยอดดอก บ่แม่นแต่แม่ใหญ่มีเด้เฒ่า เจ้าภาพซุมหันดากให้ข้อยแฮงโยงขึ้นเบิดโตพุ้นตั๊ว ใครอยู่พัดลมบ่ไปทางนั้น ใครแต่พัดลมเป่าหนีตั๊ว ทั้งเหี่ยวทั้งตดเลยเด้อโยมพี่ มันตกกำไอ้พุ้นโลด เอาล้างตีนล้างมือ มากินข้าวเฒ่า เอิ้นหลานมานำ แล้วบัดนี้ อย่าฟ้าวงอยดอกเฮาง่วงละ ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย หลับให้ฟังเทศน์ นั่งหิวนอน สิได้เกิดเป็นนกเขาโบราณ เฒ่าเปิ้นว่ามัง หลับให้ฟังเทศน์ นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก มุสาริกาเยี่ยง ก็ได้แต่เถียงกันบ่ละ เทิงกกโพ เทิงกกไฮอยู่กลางลาว ละแม่แพงสีเอ๋ย ละไปฟังเทศน์ นั่งเก้าอี้ นั่งตั้งเกะ นั่งอิงเสา นั่งซดขนมเส้น นั่งกินตำบักหุ่ง สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ๋ยนะ ละเชิญศรัทธาทุกคนนะ ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ ตื่มแถม ใส่บุมทองเหลือง แม่พี่เอ๋ย อย่าลืมเณรน้อยเด้อ คันจังซั่นเจ้าบ่ได้หัวมันแก้วไปกินเฮียนเด้ ป๊าด จะไปไฮไลท์ผมร้านใดมาคือสวยงามแท้ ตี้ นี่ล่ะ หนูชอบ ละแม่พี่เอ๋ย ให้เณรน้อยทีหลังก็ได้ดอก อย่าลืมหลวงพ่อสองรูปอยู่ข้างหลังนี่เด้อ ปันกันกิน งูดินจังสิบ่ตลอดเลย แม่ครัว อิ่มไป บ่หันก็เห็นซดเอาซดเอาเด้อ คนบ่สิมันยังหาเสียแดงกันน่ะ ซดก็บ่เบิ่งหน้าเบิ่งตา เณรน้อยเด้ เจ้าก็เด้อ เจ้าก็นำบ่หน้าเด้อโตนเนาะ บ่หน้าเด้อโตนก็หน้าเด้อโตนหลวงพ่อนี่ก็บ่ได้เนาะ และในตอนนี้ ยายบุญเหลือมองดูหน้า ทั้งหลานตาพากันมุม เบิ่งคำเขาคำปมปม ส่งกระดังกังกระดอ ตนข่อยนอกระซื่นใจนะ ลูกสามคนยังบ่ได้เข้าคิดใส่ พอปานใดหวังว่าใส่แต่ก่อนคำ สิลำเฮียงบัดยามมวยละ ละสังขารานับมื้อสวย ย่านความสวยมาเต็มตังนะ มโนมาติวาดวังนะ ตั้งมโนมาดแม่นให้แทนเจ้า นั้นซอยดุล ฟังก่อนเด้อพวกแม่สน ฟังฉันบนลำพันจา เลี้ยงลูกมาสองสามคน ปวดว่าจนเราเหลือให้ แม่ใหญ่มีเอ้ย มาเอาในผักเสียนไปกาแหน่ ในผักเสียนกับใบโหระพาเด้อ กาแล้วจะเฝ้าตายเลย ได้กินก่อน โอ้ ยังบ่เฝ้า บ่เฝ้า บ่เฝ้า จักปีแล้ว เจ้าได้จักปีแล้ว 66 เออ 66 เอาอีกจัก 50 ปี เฒ่าบ่เฒ่าก็ตายแล้วเด้อ ละในตอนนี้ ฟังก่อนเด้อพวกแม่สน ฟังฉันบนลำพันจา เลี้ยงลูกมาสองสามคน ปวดว่าจนเราเหลือให้ ละกบกับปายนั้นเป็นเท้า สองคนเขานั้นหนักหน่วง ส่วนคนต่างไปบ่ห่วง นางมีสีปากกา ไปหาขายอยู่ทางเดียวนะ ละชายกบไป ทุกข์ยากแค้นหากินแต่พอประทัง ละจากกี่ยังละน้อเอ้ย มาต่างคนดอกเขาแทงนะ เอาหลานชายมาฝากแม่ ให้เลี้ยงดูดอกสอนสั่งนะ เขาบ่ลืมคนนัง แต่หากจังบ่หลุดลุ่ม เลยจำต้องได้ห่างไกล เดี๋ยวนี้เนาะหลานน้อยได้กระเติบใหญ่พอประมาณ อายุกันเข้า 16 เป็นบ่าวแวงดอกแก้มบานนะ ละตัวของฉันชนะเฒ่า แฮงกะเมาบ่คือหนุ่ม แต่กี้เนาะไปเอาบุญ พากันย่างไปเป็นปุ่ม ปุ่ม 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 โอ้ย อย่าสดขนมเส้นแห้งเด้งนะ พากันย่างไปเป็นปุ่ม ปุ่ม บ่เคยได้ว่าปากเศร้า เดี๋ยวนี้เนาะ เว้ากะเว้าว่าเฒ่าแก่วัยชรา ข้ามคันนายังได้ปากคักละเหย โทษเป็นไห้นะ เว้าไปหลายมันสิซา การเวลาสิมาหลาย ละขอละลง ปันแม่ใหญ่จังไปฟังทีละน้อย ทั้งหลานน้อย เสียนเสียวลง นี่กล่าวถึงก่อนคำลา ฟังว่าจายายสอนสร้าง สองตายาย อยู่บ้านฝายโบสถ์ อำเภอด่านขุนทด จังหวัดนครราชสีมา มื้ออื่นพ้อกันอยู่โนนดินแดงเด้อ โตเพิ่นแฮงในก่อนคำจึงกล่าวแจ้ง พระแรงข้าเผย ว่าทิง เอ้ยว่าเจ อันไผลอยยอ ให้ยายนั้นหายปวด ย่านเด้อน้อง ย่านบาปกรรมมานำตบ ลมเกี่ยวของ คันใจตา แม่นผู้ใดกระทำสร้าง จนเลือนลอยกระโดยดำ คือแท้แม่นดังเดียว ไผมีใจเกียดคนเดียว พอกับแมงให้มองตอมพา อย่าอยู่ เอาบักแตงโมไปพาไม้ผู้เฒ่ากินแน่ สิทำหา หมดเทวาบ่มาไกล มีแต่ดลบันดาลให้เกิดเพศภัย คันใจต่างใคร่ควรเอาเด้อผู้ฟัง แม่นความฉันเอ่ยเริ่มไม่ต้องทวนเบิ่งกระบวน คนพลายเลิศล้วน ทั้งปู่ย่าตากับยายใหม่ จอจองผู้มีคุณ ผัวที่เพียรถนอมเลี้ยง คนพ่อแม่นั้นสุดเสียง บ่มีแนวสิเทียบทอ มีแต่แม่ บ่มีพ่อจังกะเกิดบ่ได้ อาศัยทานนั้นร่วมกัน ตากับยายกะพ้องนั้น อาศัยเพิ่นเป็นเรือนแพแม่ของเฮา จึงเกิดมา อย่าลายลืมพระคุณท่าน ปู่กับย่าก็คือนั้น เสิร์ฟสายพันธุ์จริงนี้พอ เริ่มบ่ได้เลยเนาะ ตายายกับปู่นั้นให้จำมันแล้วทดแทน ถึงสิทุกข์ยากแค้นอดอยากหิวโหย อย่าหลวงลงคุณความดี พ่อแม่มีให้เพียงเลี้ยง เพื่อเปียงปาม เพื่อเปียงเข้ากว่า ว่าเฮาสิเติบใหญ่ เลี้ยงเบิดปลาเลี้ยงเบิดไก่ ทั้งพริกเครื่องเกลือปลาร้า คิดเอาหน้าสิซ้ำได้ เงินบ่มีวางแต่ลูกนั้นอยากได้ ฟ้าวเบือนใส่จนเอิกแดง พอแม่หิวจนพอแห้ง แต่ก็ยอมเฟืองกัน ขอแต่เพียงให้ลูกนั้นบ่หิวสูงจนตัวจอย เพื่องตัวเองได้กินน้อย บ่เคยปล่อยให้เมื่อยใจ เบิดไหลเรากว่าสิได้ละเติบใหญ่ กลายเป็นสาว เป็นบ่าวแพงแห่งแพงคัก หนักบ่ดีให้ต้องด้วย คนพลายบ่มีสวย พอได้หาเอาปูญา ตากับยายผู้เลี้ยงมา บนคนมีอยู่มากล้น คนฟังเอ่ย อย่าลายลำดอกนา สันทา รับคำของสองตายายแล้วก็ไปเที่ยวเตร่ตามประสาคนหนุ่มสาว เมื่อทราบข่าวว่ามีงานบุญบ้านใด คว้าหม้อชัยไปเร็วรีบ ทั้งเพื่อนหญิงทั้งเพื่อนชายหลายหลากมี ทั้งคนดีทั้งคนชั่วมั่วกันตรึมก็มี นะ กาละครั้งนั้นแล ฟังก่อนเด้อกะโยมเจ้า อย่าฟ้าวเบื่อนิทานธรรม ในตอนนี้นายก้อนคำไว้ขนอง บ่หินตองของเขา ตอนนี้ได้ 16 ปีแล้ว หัดสูบยา หัดกินเหล้า เอากัญชา ทั้งยาบ้า ยาฝิ่น ออกหาเที่ยวเป็นอาจินเลย บ่สนงานบ้านพระคุณท่านก็เล่าขาย หน่อยบ่นานก็เลยได้ไปติดสิ่งมันบ่ดี เพื่อนมันมีหมู่มันมา ป้อนใส่มือให้เอาด้วย ย้านแต่ซวยอยู่เด้ข้อย ไผสิคอยสอนสั่ง มโนนาถที่วาดบังคงบ่ยังแท้ แท้เต็มที่แย่แต่เมื่อยใจ เมื่อตาบุญหลายได้บ่นเพ้ออยู่อย่างนั้น พลันก็นึกขึ้นมาได้ ต้องรีบไปรับภรรยาอยู่ทุ่งนายังไม่กลับ จะไปรับให้กลับมา ว่าแล้วก็คว้าเอามอไซค์แจวขับออกไปอย่างเร็วรี่ เพื่อไปรับเอาศรีภรรยาอยู่ทุ่งนาให้กลับมาสู่บ้านอยู่ด้วยกันด้วยความสุขสำราญเสมอมาก็มี นะ กาละครั้งนั้นแล ตัง สุตวา เอกสมยัง ครั้งอยู่มา ณ วันหนึ่ง ยายบุญเหลือได้รู้ถึงความเป็นมาว่าหลานย่าไม่เข้าเรียน เกิดวิงเวียนในศีรษะจึงเรียกตามากล่าวขาน ปรึกษากันสองผัวเมียใจละเหี่ยเป็นยิ่งนัก เพราะหลานรักทั้งเกเรทั้งเสเพอันธพาล ชกต่อยกันในโรงเรียน ครูเขาเขียนจดหมายมาหาย่าทั้งโทรศัพท์มาหาย่า ผู้เป็นย่าแทบเป็นลมจึงร้องเรียกออกไปว่า เฒ่าเอ้ย เฒ่าเอ้ย ซอยข่อยแน่ ตาย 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 กล่าวฝ่ายตาบุญหลายผู้สามีฟังวจีเมียเรียกขาน จึงต้องพลันรีบไปดูแม่โฉมดูเป็นอะไร จึงร้องถามออกไปว่า อ้าว แม่นเป็นหยังละเฮ้ย เฒ่าคือเว้าว่าทรงตกใจ ไผเป็นหยังละน้อเฮ้ย เอ่ยมาเบิ่งตี้นา แม่นไผตี แม่นไผฆ่า ฟ้าวเว้ามา อย่าเสยอยู่ บอกให้ข่อยได้รับรู้ เบิ่งดูล่ะ แม่นเป็นหยัง คือสิตายละเฒ่านี่ละ เจ้าแม่นเป็นหยัง ข่อยป่วยใจ เอ้า ฟังเด้อ ป่วยใจนำหยังเดี๋ยวนี้เฒ่าอันนี้ มันเป็นด้วยเหตุอิหยังก็จั่งป่วยใจ จะฟังแล้วจะซอยปลด ซอยแก้ ซอยปล่อย ซอยหัวคิด ซอยหัวอ่านไปเด้อ พ่อสูเด้อ ห่วย มันบ่ยากคือฮูดังแหถืกมองเอาไว้ไปสับบทซื่อๆ แล บัดนี้นะ ยายบุญเหลือนั่งซึมเศร้า หัวใจเบาทั้งเอาหาง มนุษย์มาเทวาดวางละ มันมาพังมุนเอเด โอ้ย เด้หนอ หลอดเมื่อยใจ สิ่งที่หวังวาดไว้ หลอดกลับกลายมาเพพัง ละจากอีหยังละน้อเว้ย หากินเอ้ย จั่งเป็นแท้ หวังให้ดีอยู่บ่แพ้ หลานนั้นแม่บ่เอาเอา สอนแต่น้อยจนเป็นบ่าว บ่มีแนวสิผิดเพี้ยน บ่เรียน ลูกดอกเตอร์ใด นี่ละเนาะ เพิ่นว่าไว้ ให้เฮาคิดพินิจหนัก แม่ใหญ่เอ้ย คนโบราณส่องสอดคัก มักสิเป็นดังคำต้าน เพิ่นบอกว่าไม้สิเป็นด้ามขวานนะ มันงอมาแต่น้อยๆ เป็นรูปทรงโอ้องค์กงจง ละมันเป็นรูป มันเป็นทรง เป็นด้ามขวานแต่น้อยน้อย คอยดูแล้วแม่นอีหลี สุดแต่เพียงเบิดเท่านี้ คอยสอนสั่งในทางดี หลานพี่ตีตำเร็วซ้ำ โอ้ย หาตำก็คน เอา ทั้งเว้าทั้งเบะบัดนี้ สมว่าจังซั่น เบะงามเนี่ยก็ไข่กว่ามันขี้กระขาด แล้วซื้อหยังแม่ใหญ่ แล้วซื้อแม่ใหญ่หยัง แม่ใหญ่แต๋ว จะไปน้องยีแพ้วบ่ มันกำลังปาผัวกับบักบิ๊กอยู่ไหนเห็นบ่ จะได้จะมาหัวหล่อคนเบะไปไงฮะ โอ้ย บ่หัวจังใดเบะเป็นตาขี้เดียดปานนั้น เอามันเป็นตาขี้เดียดปานนั้นเด้อเฒ่า เอ้ย เจ้าเห็นบ่กับแก้เบะนั่นน่ะ โอ้ย ก็เกิดมาฮอด 60 ปี ซ้ำนี่ยังมีบ่ ก็บ่เคยเห็นกับแก้เบะเดียวเนาะ บ่เห็นก็ไปหาเบิ่งนั่น มันเป็นตาขี้เดียดส่ำกันนั่นล่ะ อุ๊ย ตายไปเลย มันเป็นตาขี้เดียดปานนั้นติ ยิบกับแก้เบะปานนี้แม่ ละในตอนนี้ กินสุราแล้วบ้าบินสูบยาบ้าเฮโรอีน ข้อยได้ยินรถเมื่อยมอย สะวอยลมจมผู้เดียว ให้ไปเรียนผัดไปเที่ยว หาลองลองตำจองหอง ไว้ขะน้องซุมเดียวกัน จังแม่นมันดอกปาเป พาเกเร พาลงเล่น พากันเต้น พากันซัว พากันบ้า พากันซัว พามั่วสุม จุ่มหัวเข้ารถเบาเป็นหัวจุ่มเย็น คอยได้ฟังแทบแดดิน ได้ยินข่าวจากคุณครู ดูตอนดูรถบนไว้สิตายลงกะตรงนี้ ลานเฮ้ย ดีปัดมา ชั่ว ตัวข้อยเอ้ย เลยแขนข้าง มโนมาตรที่วาดหวัง เลยเพบังมุนุย ปุย อยากลุยน้ำกะลองนี้ คิดเห็นเด้ คิดเห็นเขาตั้งแต่กี้ บ่เคยว่าสิเป็นไป แล้วเป็นได้ละน้อเอ้ย หากินเอ้ย จังเป็นแท้ เป็นน้ำไผละที่นี่ เป็นน้ำเพื่อนสันดอกที่ จังลงมาเฮ็ดไป คิดมาแล้ว ข้อยปวดหัว เวียนเวียนตามืดหน้า อยากมาฟัง ห่างบ่ลง โอ้ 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 โอ้ย เหลือใจเด้ เป็นได้ไปเว้า เป็นได้ไปว่าละเฒ่า ไปเว้ามานั่นล่ะ สรรพคุณของหลานเจ้าเด้ บ่แม่นหลานแม่ใหญ่แต๋วเด้ บ่แม่นหลานแม่ใหญ่มีเด้ บ่แม่นหลานแม่ใหญ่เพียติ เพราะว่าย่านเป็นหลานแม่ใหญ่หนูนาก็มีท่าอยู่ ก็แล้วว่าหนูนาบ่ได้ว่าหนูท้องขาวหนูผูกก็บ่ว่า ผัวเราซื้อหยังแม่ใหญ่หนูนานั่น หนูซิ่งตัว ไป มา เอาเอ้ย ต่อยผัว บัดนี้ พอได้ฟังคำเมียเว้า ลาวได้เล่าความเป็นไป นางเห็นใจอยู่ติน้อง อีพ่อเอ๋ย คือกันบ่ ลาละผีบาง หลานผีบอง ลาละผีบอง คิดหมอมอละอุก กะดักคักกะดอละ บ่เคยพ้อสังพมพัน ซั่วคักซั่วโพดซั่วโพด สอนแต่น้อยจนขี้คร้าน นิทานเล่าขัดเกลาใจ ขาดจั่งใดก็บอกงาม แห่งมืดดำคาต่ำเอ่ย แนวที่เคยพัดบ่สร้าง เว้าสู่ฟัง จนแข้วบูกินมาแล้ว กะโมปาดติดโพสังเป็นแท้ละ เต็มที่แย่ละแม่เอ้ย แต่ว่าหลานแม่น้อยดื้อแล้ว มันดื้อก็อีก บัดนี้เนาะ คนไทบ้านฝายโบสถ์ ตำบลบ้านแปง อำเภอด่านขุนทด เขาคงพากันเยาะเย้ย เว้าอะเฮยกะยามยัน คิดสั่งมันดอกเดดน้อง อยากกำของมาตบเดละ สร้างกิเลสสร้างหลงบางละ บ่อายมาเฮือใดน้อง จังแม่นพูด จังแม่นพ่อ นายดีน้อง สังเป็นบาละ บ่อายฟ้าดอกว่าได้ มันอายมันบ่กล้าเฮ็ดจั่งซั้นดอก โอ้ย ละคำที่เคยสอนสั่งไว้ หลุดลืมลายละหายไปหมด อานาเอ้ย อานาคตบ่ต้องมีหัวมันแล้ว เจ้าภาพบ่มี แลกเอานำพระเทิงธรรมาสน์ก็ได้ดอก ใบซาวซื่อๆ ร้อยละ 80 เจ้าสิแลกพอพันบ่ ร้อยละ 80 เทศน์มาตลกบุรี เทศน์พระเวท บ่แม่นเพิ่นได้เป็นหมื่นผู้เดียว อาจารย์พิมพาน้อยผู้เดียว เที่ยวแลกอยู่หั่นล่ะ อย่าสุมาแถมเป็น แลกสามสี่เที่ยวแล้วก็บ่มา สอนสั่งดีบ่แพ้แล้วล่ะ แต่หลานชายบ่เอาอย่าง ได้ยินเมียเว้าสู่ฟัง ข้อยโลดแค้นอยู่อ้อลอละ อุ้ยเดียวน้อ โลดเมื่อยใจ หวังฝากผี หวังฝากไข้ละ เห็นแต่ไงหลัดน้อง กูดนาอดสู มาแลกคือมาแถมอันนี้ แถมติ ไข้เนี่ย ผู้ลางคนเอาแบงค์ร้อยมันมาฮอดกินปั๊บลงบัดสิว่าแลกในเพิ่นว่า เลยบ่แน่ใจเลยถามลาวก่อน ไข้อยู่ลาวแลก ลาวบ่แลกลาวแถม แลกน้ำมีแน่หน่อยเนี่ย ผู้ละฟังเอ้ย หวังฝากผี หวังฝากไข้ละ เห็นแต่ไงละน้อ กูนาอดสู จนพอแห้ง คิดกินแหนงในใจดีละ หลายเรื่องเล่า แต่สูนี่ละจุกเอามา จากผูกคอละ เล่าสู่ฟังยังบ่พอ เฮ็ดให้ดูอีกซ้ำด้วยละ หัวควายเอ้ย เอ้ย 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 สั่งบ่จำ เศร้าและแลง ที่บอกย้ำ เว้านำนำ ในคำสอนนา สะออนดอกรีดน้อง อีพ่อเอ้ย สอนควายตู ตอกตะปู ต้องตอกย้ำ ละมันจังจำ มันจังแก่น ละตอกจำจำ มันจังแน่น โบราณเว้าตั้งแต่ใด ย้อนว่าหวังวาดไว้ ให้เติบใหญ่เป็นคนดี จึงได้เปิดพระคัมภีร์ เอาเรื่องราวมาสอนสิ ลาละหัวควาย หลานโห ทิ้ง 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 ขี้ก็ขี้ข่อยก็ขี้เจ้าละเฒ่า มันบ่ขี้แม่ใหญ่แต๋วดอก พ่อหยังวะนี่ เจ้าชื่อพ่อหยัง พ่อใหญ่หลอด มาคือชื่อพ่อผู้ข้าอยู่บ้าน พ่อผู้ข้าก็น้อย แต่ว่าหลอดนั่นตายแล้วดิ ติ ว่ามันจะเป็นสังนำกันแล้ว แล้วว่าเทศน์ถืกใจให้ 40 บาทพอนะ ถืกใจอันตอนหลานชายฮู้ขี้นี่แหละวะ ลาละอับปี สอนบ่จือละแนว เฮาสอนอยู่คู่มื้อ ปัดลืมจ่อย จังแม่น เอาไปกิน มันใจใครเทศน์มาแจกไปโลด หลายเรื่องราว แต่เลือกเฟ้น คัดดินดิน มาเสนอยังเผลอ ทำเลี้ยวซ้ำ อุ้ย หาต่ำกับควายตู นาอดสูง บัดฟังเว้าละ ฟังสำเนา เฒ่ายายกล่าวละอุก เต็มทนละเนาะเฮา เฮ็ดจังใดล่ะท่านนี้ แม่นมีบ่ล่ะ โอ้ คือฉันนั้นดอกนา ศรัทธาเอ้ย โอ้โห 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 โอ้ย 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 อัศจรรย์กระใจโอ นายข้าวสารอยู่ในโอ มันย่อข้อขึ้นใส่ไก่ ไม้ไผ่อยู่กอง ย่อข้อใส่สร้าง ปลาย่างอยู่หิ้ง ทะยานเต้นตะคุบแมว อัศจรรย์ใจแล้ว อัศจรรย์พี่น้องบ้านฝายโบสถ์ผู้ฟังเทศน์ เป็นหยัง ทั้งแม่ญิง ทั้งพ่อชาย เพิ่นหลั่งไหลมาแถมดอกสมภาร แถมก็แถมแต่องค์เทศน์ บัดนี้น้อยบ่ค่อยแถม ถืกใจพ่อใหญ่หลอดคักเพิ่นน่ะ พ่อเจ้า ไปใส่ละพ่อข่อย เราว่าเหลืออยู่ 100 หนึ่ง ถ้าแถมบัดสุดท้ายแล้วว่า เฒ่าเอ้ย มันไปใส่ละบักหลานชายของเจ้าน่ะ ฮะ พุ่น มันไปเฮ็ดงาน มันสิไปมั่วหน้าฮ้านอยู่พุ่น ให้มันกลับมานี่เถาะ ข้อยสิจับขามันห้าวใส่กัน ฟาดลงใส่ขี้ดินแก่งๆ ให้มันตายขาหยัดจิงนิ่ง มันเป็นหยังหลานชาย เดี๋ยว เดี๋ยว มันเป็นหยังสมบูรณ์ดับบ่ดี ฮะ ข้อยได้ยินบ่ชัด เจ้าสิเฮ็ดหยังหลานข้อยเกาะ จับขามันห้าวใส่กัน ฟาดลงใส่ขี้ดินให้มันตายขาหยัดจิงนิ่ง เจ้าสิฆ่าหลานข้อย ขาแม่มันถิ่มรถมัน เจ้าถามผู้เลี้ยงไป เจ้าถามผู้เลี้ยงไป ถามเฮ็ดหยัง คันเจ้าสิฆ่าหลานข้อยน่ะ ข้ามศพอีเหลือไปก่อนเด้อหลายเด้อ เอามาปรึกษาข้อยหาสแต็กจังซั่นน่ะ แน่ ฮะ ข้อยปรึกษาเจ้าซื่อๆ บ่แม่นให้เจ้าไปฆ่าลูกฆ่าเต้าฆ่าหลานจังซั่นเถาะ ปรึกษาก็ต้องเอาความนำซั่นตั่ว แน่ เขาซั่นข้อยบ่ปรึกดอก เขาสิไปฆ่าหลานข้อย ฆ่าเบิ่งเด้อ ข้อย เจ้าจะไปกินน้ำเย็นๆ ผู้ใหญ่บ้านน่ะ มันเป็นนำเจ้าบ่ตีบ่ว่ามันจักเทื่อนั่นล่ะ แน่ เลี้ยงมาได้ 16 ปีนั่น เลี้ยงจังใดจากก้อนคำกลายเป็นก้อนขี้นี่ เลี้ยงจังใด มันเป็นนำปากเจ้านั่นน่ะ ปากผีจอ ปากข้อยจังใด ข้อยหาแต่เว้ามื้อเดียวเนี่ย โอ้ย แม่ยายแต๋ว ผัวเจ้าฮ้ายจังซี่บ่ ว้าย ผมบ่เชื่อเด้อ ผัวแม่ใหญ่แต๋วอะ เออ ฮ้ายจังได๋แม่ใหญ่แต๋วเว้าบาดเดียวขี้แตกเหี่ยวเหี่ยวผู้เฒ่าๆ เลย ย้านเมียคือสิตายนี่ บ่แม่นย้านเมีย แม่นหยังคั่น เพิ่นบอกว่า อันนั้นให้ซื่อๆ อนุโลมให้ซื่อ ๆ อนุโลมหยัง เพิ่นให้ไว้เกียรติซื่อๆ ต่อ ห้ามอยู่ต่อหน้าหมู่กินเหล้าเฮ็ดคือคือ เออ บัดเข้าไปฮอดเฮือนล่ะ จ้า แม่ จ้า อยู่นั่นล่ะ แหะ อย่าไปเอาความจริงมาเว้าเล่น เว้าสิเป็นหยังเสี่ยวข่อยเนาะ บ่ต้องไปเว้าเรื่องอื่นเลย มาเว้าเรื่องสิฆ่าหลานนี่ มันเป็นหยังอีก หลังสงกรานต์นี่เนาะ ฟ้าวเว้าไปหยังฮอดพุ้นเดี๋ยวนี้ ยังนี่ ยังนี่บัดนี้เนี่ย หลานเจ้ามันเป็นหยังสิไปเว้าหยังฮอดหลังสงกรานต์ สงกรานต์พุ้น เอ้า บ่เว้าว่าจังได๋เนาะ หลานติดยงติดยา หลานสแต็กยาบ้า แน่ หลานไปหาตีคน แน่ เป็นหยังคือบ่เว้า คือบ่ว่าแน่ ข่อยคือพาเล่นมาตั้งหัวปี แน่ เรื่องนี้เจ้าต้องเป็นผู้ส่ง ข่อยเป็นผู้ตามเด้อล่ะ แน่ สิมาให้ข่อยส่งเอาจังได๋ล่ะ แต่ก็ส่งเองกินเองตั๊ว บ้าติ บ่แม่นหลานเจ้าอยู่วัดนั่น เจ้าก็ส่งเองกินเอง เพราะว่าเจ้าเป็นผู้เขียน ว้า โอ้ย ผู้ใดบอกเจ้าเขียนก็เจ้าก็เขียนนั่นตั๊วเฒ่าห่า ว้า เออ คันบอกว่าจังซี่ก็ฮู้จักแล้วตั๊ว เขาพี่บอก โอ้ย เขาตาขาวนั่นก็ตาดำ เขาแลกระตาด เทศน์จนสิตายคาธรรมาสน์แล้วยังบ่ฮู้ โอ้ย เทศน์ผู้มันก็สิเทศน์ไปคือเก่าแล้วตั๊ว เจ้าว่าจังได๋ก่อ เอา บอกไว้มันกระดูกไปลืมแล้ว เจ้าบ่ต้องเว้าดอก ข่อยเว้าเอง เฒ่าเอ้ย เป็นหยัง มันบ่แต่เท่านั้น หลานเจ้านี่ เจ้าเห็นแต่มันสูบยากินเหล้าเมาสุราแล้วปริ้น ปิ้นนำขี้ดินนั่น เดี๋ยวนี้นั่นข่อยได้ข่าว ได้ข่าวนำหมู่รุ่นราวคราวเดียวกันนั่นน่ะ มันว่า ว่าจังได๋ หลานเจ้าค้ายาบ้าเด้อเฒ่า บักใดว่า หัว ลูกที่ใดว่าบอกมาหาข่อยเนี่ย มันก็สิซี้ปากมันหมดอ่ะ หลานแม่ใหญ่มี หลานอีนี่อ่ะ ปฏิโท แม่ใหญ่มีกับใครอยู่ล่ะ แต่ว่าคันหลานแม่ใหญ่แต๋วเนี่ยมันนำกันล่ะเนาะ เนาะ ขอนำกันล่ะ หลานแม่ใหญ่แต๋วอ่ะ มันปากบ่ได้ซื่อๆดอก นั่งไฟพุ่นก็คือกันล่ะ เออ บ่ต้องเว้าเลย บ่ต้องเว้าเลย หมู่นั่นล่ะ เป็นมันครับ มันแม่น แม่นเหมือนเลยนั่นล่ะ โอ้ย อย่าไปหาเว้า เพิ่นบ่เคยเว้าพื้นคนดอกซุมนั้น เว้าพื้นผู้ใดกันน่ะ เว้าแต่พื้นพระเท่านั้น แม่นพระก็ข่อยอยู่ที่นี่ หือ เห็นว่ามีแต่หลวงพ่อเฒ่า เนาศาลาเฝ้าบักม่วงอยู่สามองค์ก็บ่ เฒ่าเอ้ย เว้าอีก เฒ่า เออ มันบ่แม่นแต่ส่ำนั้นเด้ บักก้อนคำนั่นเฒ่านี้ ว่าหยังมาอีก เดี๋ยวนี้มันใหญ่กล้าหน้าบานมา ไปเที่ยวงานบ้านใดคะ ตีตั้งแต่เขาหัวแตกหัวแตนเฒ่าเอ้ย ข่อยบ่อยากสิเว้า เว้ามาแล้วมันอกใจเฒ่า เฒ่า อีกแล้วที่เนี่ย มื้อเช้านี้ มื้อเช้านี้ โอ้ย มันจะมาเฒ่าคักเฒ่าแน่ แต่มื้อมันสิเฒ่าก็มื้อนี้อยู่ มื้อเช้านี้ หยัง ผู้ใหญ่บ้านกับผู้ช่วยมาเอาข่อยขึ้นไปโรงพักพุ้น ไปเฮ็ดหยัง เอ้า ไปไถ่เอาบักก้อนขี้มันตั๊ว ไม่เฮ็ดหยังอีก ไปเต้นรถแห่ไปตีหัวเขาแตกเย็บ 32 เข็ม เอาหัวหาสะแตกที่คนตกอกตกใจ ก็บอกเรียกบักตีรถแห่ อยู่รถแห่พ่อเฒ่า มันบ่ได้ผิด เอ้า บักถืกมันตีเนี่ยมันเหยียบขามันก่อน หมู่เจ้าบ่ต้องมาหัวเราะเลยเนี่ย หมู่เจ้าบ่ต้องหัวเราะเลย หลานข่อยนี่มันรู้จักความจังหยังนี่นะ คันผู้ใดบ่เฮ็ดมันก่อนนี่ มันสิบ่ตีเลย บักก้อนคำเนี่ย โอ้ย โอ้ย แบบนี้ก็มีที่คน เอา ข้อยก็เว้าความจริงตั๊ว เฒ่าเอ้ย ข่อยฟังพฤติกรรมมันเนี่ย หมู่มันให้ปากคำกับตำรวจนั่นน่ะ เพิ่นว่านั่น มันนี่เข้าไปรถแห่นำเขา มันขีดแผ่นดินไว้เฒ่า เออ ขีดเป็นเส้นไว้ เออ มันยืนอยู่ มันบ่เต้นเด้ หลานเฮากำกำปั้นจ่อเลย ติ บักใดก้าวเข้ามาวง มันใส่เลยเฒ่า แน่ มันก็ดีปานนั้น แต่มันก็ขีดไป มันก็บอกว่าขีดนี่เส้นกู นั่นเส้นมึง มึงเต้นก็เต้นทางนั้นตั๊ว กูก็สิยืนอยู่นี่ตั๊ว เอ้า มันก็ถืกปานนั้น แต่มันก็บอกว่ากูขีดนี่ มันก็แม่นตั๊ว ข้ามเขตมาก็ผิด แม่น นี่ บ่ว่าตลอด บ่ว่าตะแหลดแล้ว ว่า โอ้ย บัดพ่อใหญ่ขันทองย้ายหัวแดนหมู่คือบ่ผิดซั่น อ้าว มันบ่มีคนเห็น โอ้ เฒ่าเอ้ย เจ้าอย่าเข้าข้างตาหลานเจ้าหลาย เจ้าไปเบิ่งแหน่ เงินเจ้าเสี่ยงไว้ในไหไพข้าวสารน่ะ มันยังอยู่บ่ โอ้ย หลานข่อยบ่รู้จักความหยัง เห็นว่ามือเหลือซั่น มันก็บ่ไปหาลักตีนไวตีนสั่นมือไวเด้อ เอาเบิ่งดูซั่นน่ะ อยู่ถุงผ้าเจ้านั่น ห้อยอยู่เสากับวิทยุนั่น เบิ่งก่อนนะ ทำท่าเอาอันยานวด อันประคบ อันนวดพกไว้ดี เฒ่า เฒ่า แล้ว เงินข่อยเสีย โอ้ย ไป ไปเฒ่า พาเขาไปแจ้งผู้ใหญ่บ้าน เร็วๆๆๆๆๆ มันสิบ่ทันการเด้อ เอามาแก้ห้อยมือเฒ่าเร็ว ๆ แจ้งให้หยัง เอาแจ้งผู้ใหญ่บ้านตั๊วเนาะ แจ้งมาหยัง เอาก็มาจับขี้ขโมยตั๊ว จับไผเลย เอาก็จับขี้ขโมยตั๊ว บอกมาจับ ไปนี่แม่ เอาไปแม่ สิมาแจ้งความจับข่อยจังได๋ ป๊าด แม่ยายแต๋วที่แท้ ที่ไหนแท้ ขี้ขโมยมันบ่อยู่ใกล้ อยู่ไกลตั๊วนี่แม่ แม่ยายแต๋ว อันโตกินซ้างกินโตสิได้แล้ว มันอยู่นี่ตั๊วนี่แม่เหรอ เอา ไปเลย ไป ไปไส ไปกินน้ำกินนี่ ผู้ใหญ่บ้านเขาจะเข้าคุกมื้อเนี่ย มันจะเป็นบ้า ห่วย ข่อยเอาเงินไปไถ่บักก้อนขี้กะยังวะ โอ้ มันไม่ยังเกาะ เอาเงินไปไถ่หลานเจ้านั่นน่ะ เขาจะเอา 120,000 ต่อได้ 80,000 นั่นน่ะ เอาอยู่ถุงผ้าเจ้านั่น เอาอยู่ใต้กันข้าวสารนั่นพร้อมอีกนั่นน่ะ บ่พอ ไปยืมผู้ใหญ่บ้านแค่ 3,000 ผู้ตัวน่ะ โอ้ย เจ้าคือบ่บอกไปเอา ถ้ามันบ่พอนั่นน่ะ เอา คือบ่จับซั่นน่ะ มันบ่เป็นหยังดอก ก็บ่ฮู้ คนเฮาเนี่ย ถ้าไม่ตายเนี่ย ตราบใดยังมีชีวิตอยู่เนี่ย มันหาได้เงินเฒ่า โอ้ย กั้นนี่เด้อ อันซุ่มหัวอยู่นั่นน่ะ ขออย่างเดียวบ่ให้หลานข่อยติดคุกเป็นพ่อ เฒ่าเอ้ย นี่เป็นคดีแรก เฒ่าเอ้ย อีกสามสี่คดีตามมา หัวหน้าคันเขาว่า พ่อใหญ่เอ้ย ให้ฮู้จักปรามหลานแน่เด้อ อย่าให้มันเฮ็ด อย่าให้มันทำ เดี๋ยวนี้นั่นมันไปตีลูก ผอ. แขนหักสองท่อน เขายังบ่ทันได้ว่าความเลย เขาสิเอา 1 ล้านพุ้นดี แม่นเจ้าได้ข่าวบ่ แล้วมื้อวานมื้อก่อนนี่มันไปเต้นรถแห่อยู่ในอำเภอพุ้นน่ะ ไปตีลูกรองผู้กำกับอีก เขาสิเอาอีก 7-8 แสน เฒ่าเอ้ย สิเอาเงินมาแต่ไสหลานเจ้าน่ะเฒ่า เว้าเรื่องเงินบ่ยากดอกเฒ่า บ่อึดบ่อยาก ฮะ เว้าเรื่องเงินบ่อึดบ่อยาก อีหลีติ ใช้แต่หนี้จนตายก็บ่เบิด ฮะ ใช้แต่หนี้จนตายก็บ่เบิด ว้า เงินคือสิหลายคักแท้ เอ้า หลายก็ฟ้าวไปเสียซะล่ะ ที่ข่อยเรื่องเงินมาเนี่ย ข่อยบ่ทันได้บอกเจ้าซื่อๆดอกพ่อสู บอกอีหยัง นี่แต๋วลาวหัวเราะข่อยอยู่ว่าใช้แต่หนี้จนตายก็บ่เบิด ลาวว่า เงินมันหลายเนาะ แม่นกัดกันสวดๆอยู่ ฮ้องก็แอกก็แอกคือเขียดอีโม่ถืกฝนไหมนี่ตั๊ว ข่อยมีฮอด 1.5 ล้านพุ้น เฒ่า ข่อยขอจัก 5,000 นะ ข่อยสิไปซื้อโทรศัพท์ บ่ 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 ข่อยสิไปไถ่หลานข่อย เอา เฒ่าตายแล้ว เฒ่าบ่อยู่สมเฒ่านี่ ก็ให้ข่อยนอนฟังเทศน์คือหมู่เขาได้ไหมเนาะ เปิดยูทูบเบิ่งได้ไหมเนาะ บ่ เจ้าฮู้จักบ่ เขาเอาเงินมาแต่ไส หลังสงกรานต์น่ะ จะไปหยับเถียงนา จะออกจากนาเด้อ เขาสิมายึดแล้ว นาไผ นาเจ้านั่นล่ะ เอ้า สมมาเว้าจังซั่นเฒ่านี่ เอา ก็เว้าจังซี่ตั๊ว มื้อหนึ่ง มื้อก่อน บ่แม่นอีก บ่อาทิตย์ บ่มาน่ะ เจ้านอนหลับเป็นบ่ ข้อยฮู้จักว่าข้อยสิได้ใช้เงิน ข้อยก็เลยเอาใบนาเจ้ามา ตอนเจ้านอนหลับข้อยเลยว่า เฒ่า อันเซ็นอันนี้ให้ข้อยแหน่เฒ่า เจ้าก็เลยบ่เซ็น บัดนี้ข้อยเลยเอามือเจ้าไปป้ายขี้หินหม้อ แล้วก็มาแตะโป้เอา กูว่าแล้ว มันเป็นหยังอีกบัดนี้น่ะ นอนตื่นขึ้นมามือกูคือดำ กูคือล้างมือก่อนนอนอยู่ซั่นเด้ เจ้าที่เฮ็ดน่ะเฒ่านี่ แม่น เฒ่าเอ้ย สมพ่อ สมพ่อแล้วแม่ สมพ่อหยัง ข่อยฝันว่าเห็นผีพ่อข่อยมายืนชี้หน้าด่าข่อยว่าซั่น ข่อยบ่ฮู้จักความผิด บัดใดเจ้าลักเอานาข่อยไปจำอีเฒ่านี้ ข่อยบ่ได้ลัก ข่อยบ่ได้ลัก ข่อยก็ขอเจ้าดีๆ เจ้าก็ว่า อื้อ เจ้าก็ว่าแล้วเจ้าก็กลน เออ ผีบ้านี่คนนอนกลน บ่รู้แล้ว เฮ้ย เจ้าเห็นพ้องปองใจข่อยแล้วแหม พ้องปองใจจังได๋คนนอน เอา คันซั่นเจ้าคือบ่คัดค้านกันซั่นน่ะ เอ้า ก็ยังว่าคนนอนหลับเนาะ ก็ซ้ำแล้ว โอ้ย เฮ็ดจังซี่ก็เฮ็ดเป็นติเจ้าเฒ่านี่ ก็เฮ็ดจังซี่ตั๊ว คันซั่นเจ้าก็สิบ่ให้ข่อยเอาไปแหม โอ้ย เฒ่าเอ้ย ข่อยว่าเจ้านี่บ่คือแล้วล่ะ บ่คือหยัง มันตามใจมันโพด มันคอยปกป้องมันโพด ปล่อยเขาจับมันเข้าคุกเข้าตารางนี่เป็นหยัง เฒ่า แต่ไปถามเจ้าแน่ สมมุติว่าบักก้อนคำนี่มันติดคุกเนาะ แล้วบัดที่นี่คนไทบ้านฝายโบสถ์เนี่ย ตีตาหน้าว่า หลานบักขี้คุก หลานอีขี้คุก เจ้าสิรับได้บ่ เฒ่าเอ้ย ความจริงเป็นสิ่งบ่ตาย แต่คนเว้าความจริงตายมาหลายรายแล้ว นี่ นั่น ไม่ใช่พ่อใหญ่หลอดก็ยังว่าเลย โอ้ย อิหยังก็บ่ ข่อยนี่เจ้ารับได้อยู่ แต่ว่าข่อยรับบ่ได้ คุ้มใต้ก็สิเว้า ไม่ใช่แถวก็สิเว้า ไม่ใช่หนูนาก็สิปากกว้างปากยาว ปากปีจอไปอีก ข่อยบ่รับบ่ได้ ข่อยรับบ่ได้ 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 โอ้ย เนาะ เฒ่าเอ้ย คันเจ้าตามใจมันปานนี้ เจ้า เจ้าน่ะมันใจดำ ใจดำอำมหิต โอ้ย เนาะ สิมาว่าข่อยใจดำก็บ่แม่นดอกเฒ่าเอ้ย หลานผู้เดียวเลย คนอย่างข่อยนี่ดำฮอดดากพุ้น ว้าย เอาดากจะดำพี่เดียวเฒ่า ห่วย คนดำปานนี้มันสิเหลือติ เจ้าเลยว่าดากขาวมันนั่นดิ เฒ่าเอ้ย เจ้าเฮ็ดจังซี่มันบ่ถืกบ่แม่นซะแล้ว เจ้าฮักหลานบ่ถืกคองบ่ถืกช่องแล้ว แทนที่สิเว้าปรามมัน ดาดมันตั้งแต่ตอนน้อยๆ ข่อยหลงเชื่อใจเจ้าให้เลี้ยงหลานสอนหลานมา 16 17 ปี เปลี่ยนหลานข่อยจากก้อนคำเป็นก้อนขี้ บัดนี้สิมาตีหน้าว่าข่อย โอ้ย ข่อยรับบ่ได้เฒ่า ข่อยออกไปไฮ่ไปนาก่อน โอ้ย หัวใจสิวาย รับบ่ได้ ไปมีผูกคอตายลูก เจ้าระวังไว้แน่เด้อ ระวังไว้หยังอีก หลานเจ้าน่ะมันบ่แม่นคนเก่าเด้เฒ่าเอ้ย มันเป็นหยัง เป็นหยังว่ามันเป็นขี้หยังวะเนาะ โอ้ย กูจะจับหัวแรกกูได้ไหมแต่ว่าตั้งแง่งคุณไปแล้วไม่ใหญ่ว่าเฮาบ่ได้ เบียร์กับเบียร์ บัดนั้นว่าสิเป็นช้างเท้าหน้า ช้างเท้าหน้า โคตรพ่อโคตรแม่ มันยังไม่เลย ถ้ากูเป็นช้างเท้าหน้า อันนั้นก็ถ้ากูรับออกก่อน ออกก่อน แต่ว่าหน้ามูลมันกับกู กูเป็นพวกไปใส่ไม่ใหญ่ แต่หน้ามูลข่อยก็บ่ยังคือกันได้ล่ะแม่ แต่ว่ากับเจ้ากันนั่นตัวเนาะ มันจะมัน หกตำมันขึ้น 11 ไฮโลกินเหมือนตัว โอ้ย บอกว่าเราปวดหัว ปวดหัวไปยายหลอด โอ้ย ก็สิเตะไปยายหลอดตีหน้า ข้างฟ้าตีหน้า ต่อยลงอยู่นี่ ลำดับนั้นย้อนกล่าวถึงนายก้อนคำผู้มืดดำทางปัญญา ติดสุราและเที่ยวเตร่ เมื่อตื่นมาจึงออกเร่เพทุบายหวังหลอกยายผู้เป็นย่า เพราะหิวมาจนตาลายจึงไม่ไหวอยากได้เงิน ครั้นคิดแล้วจึงลุกเดินไปหาย่า แล้วเอ่ยเผยวาจาออกไปว่า ย่า ย่า เออ ตื่นแล้วบ่ล่ะ ตื่นแล้วครับย่า โอ้ นี่คือเป็นทรงสีต่างๆ เนาะ ย่า ครับ แม่ออกนั่งเก้าอี้ก้ำไฟนั่น เพิ่นมาแต่ไสเกาะ ไส นั่งเก้าอี้ก้ำไฟอยู่ติดเครื่องขยายเสียงลำโพงนั่นนะ อันนั้นเพิ่นมาจากคุ้มหน้าวัด บ่ เพิ่นไปไสมาก็คือมีห่ออ้อมป้อมแอมแต้ม คือจั่งไปรับถุงยังชีพมานี่แหม เพิ่นไปรับถุงยังชีพนำอาจารย์พิมพาน้อย โอ้ ไปเทศน์มามันได้หลายเลย บ่รู้จักสิเฮ็ดจั่งใด๋ แล้วเอามาแจกต่อ มาฟังเทศน์ว่าแม่นไปรับถุงยังชีพมาใหม่ๆ ซั่นดอกเนาะ ดีแล้วล่ะ ได้ฮอดหัวหอม ได้ฮอดกระเทียม บ่หั้นนั่น อัน บ่หั้นแม่นหนึ่งได้ฮอดอันน้ำมันหมูพุ้นน่ะ น้ำมันพืชพุ้นน่ะ ได้ก็ได้ บ่คือกัน เอา มันก็บ่คือกันเนาะ ผู้หนึ่งก็ได้กระเทียม ผู้หนึ่งก็ได้บักพริก ผู้หนึ่งก็ได้หัวมันแก้ว ผู้หนึ่งก็ได้บักแตงโม อย่าลืมเด้อ ผู้ใดประกาศ ประกาศ นี่แม่ย่าประกาศจักบาดเด้อล่ะเด้อ เออ ประกาศ ประกาศ โปรดทราบ ใครได้กินบักแตงโมแล้วกรุณาเอามานะฮะ เปียงละ 20 แม่ กูสิหากแม่มันออกอยู่นี่ล่ะ เพราะว่าเป็นจั่งนั้นว่า เพิ่นกินละติแตงโม เฮ้ย กินจนมันสิขี้ออกแล้ว คือกินไวแท้ ข้อยคือแนมบ่เห็น คือเห็นจับบักแตงโมไป คือบ่เห็นผ่าอยู่ เอา คราวเดียวตัวเนาะ ผู้ใดได้กระเทียม อยากเจียวกระเทียมก็ไปย่างไปหาผู้ใดน้ำมันพืชเมื่อกี้นี่เด้อ เออ ไปเฮ็ดสู่กันกินเด้อย่า ครับ ว่าจั่งใดนาย จักเป็นจั่งใดดอกย่ามื้อนี้นะ เป็นจั่งใด เป็นหนาวๆ ฮ้อนๆ จั่งใดบุ แน่ คันหนาวๆ ฮ้อนๆ ก็ไปอาบน้ำตัวละ ย่า ครับผม มันบ่แม่นหนาวๆ ฮ้อนๆ จั่งซั้น ละ ครับ เบิ่งอีหยู เบิ่งอีหยูดมาเบิ่งไลฟ์สด เบิ่งก็เบิ่งโลด โทรมาแล้วมื้อเว้น นี่ อาจารย์บาทละ หลวงปู่สิเมือบ้านมื้อใด แม่สิฝากของไปให้เพิ่น เออ โอ้ย พอดีละ อย่าลืมฝากเงินมาให้แม่เด้อ บัดสิว่าน่ะ เดี๋ยวละ 10,000 หรือ 20,000 ละ มันดีดอกละ มันมีแม่อยู่ โอ้ย เซา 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 เออ ไปหานอนพุ้น อย่าส่งมาเบิ่งไลฟ์สดเถาะเจ้าน่ะ โอ้ย บ่เบิ่งจั่งใดเนาะ เบิ่งซุมื้อซุเว็นหลายเถาะ โอ้ย ผู้ใดสิบ่ภูมิใจ อย่ามาหารายงานกันไว้เถาะเว้ย ผู้ใดสิบ่ภูมิใจ มีลูกเจ้าของเทศน์ได้แหม ลูกเทศน์ได้ก็ไข่อึ้งลึง คือจั่งไก่ตอดอึ่งนี่ล่ะ แม่ใหญ่อ้วนแท้อ้วนครับ โอ้ย มันกินแซ่บเนาะ ว่าจั่งใด๋กะล่ะ มื้อนี้คือเว้าม่วนแท้นาย มาเดิกแล้วเด้ แม่เมีย ย่าเมีย จักว่านั่งรถ จักว่านั่งทำบาตร จนว่าปวดดากเบิดละข่อยก็เลย ใกล้อยู่ค่ะ ก็อีสีดากด้านพุ่นละ อ้วนหลายก็เลยอยู่ยาก นั่นล่ะ ย่า ครับผม คือว่าจั่งซี้ดอก ว่าจั่งใด๋นาย คือว่าข่อยอยากได้เงินไปซื้อม้า ฮะ มึงเว้าผิดตับกูสิเป็นยายเตี๋ยวบ่ทีเนี่ย กูเตอร์ก็เดินแต่นั่นย่ากันก็ผัวว่างั้นแหม อยากได้เงินไปซื้อปากกาซื่อๆ ดอกย่า เอาจักบาทนาย เอา 50 บาทหรือ 20 เอามาตายหยัง 50 บาท ซื้อขี้หมากินมันอิ่มบ่ แน่ อย่าดูถูกเงิน 20 บาท 5 บาท 10 บาทเด้อ บ่ได้ดูถูกดอกย่า เจ้าลองขี่รถแท็กซี่เบิ่งดู ซุมื้อนี่ 50 บาทมันไปฮอดไส หวาย บ่ได้ฮอดครึ่งโลละ หลักไฟหนึ่งบ่แม่น 30 บาทพุ้นติซุมื้อนี่ คิดว่าอยู่ นั่นล่ะย่า 50 บาทมันก็ซื้อได้อยู่ตั้งแต่ปากกานั่นล่ะย่า ติ แต่ว่ารูลเลอร์นี่มัน 800 คุณเลอติ รูลเลอร์ เจ้าสิเอามาหยัง คุณเลอร์นั่นน่ะเต็มอ้อมเฮือนอยู่ เอาแต่ว่าตักน้ำแต่ รูลเลอร์นี่มัน 800 เพนเซอร์มัน 1,200 รับเบอร์อีกมัน 1,000 รวมแล้วมัน 3,020 บาทพุ้นตัวนั่นน่ะย่า ตายแล้ว แม่ใหญ่แตง แม่ใหญ่แตง แม่ใหญ่นางไม้ แม่ใหญ่แป แม่ใหญ่ก้าน แม่ใหญ่ติ๋ม แม่ใหญ่กิ่ง แม่ใหญ่แต๋ว ผู้ใดได้ยินชื่อแล้วโปรดมารายงานตัวคนละ 20 20 โอ้ย คืออารมณ์ดีแท้เนาะ แม่ใหญ่แต๋วน่ะ บ่แม่นไปเติมสมุนไพรก้านเหลืองมาเฮือใดบุ ย่าสิจำจนฮอดมื้อตายพุ้นล่ะ หัวตั้งแต่ตั้งนะโมจนว่าสิจบแล้ว จักแล้ว ข่อยว่าแม่นเราเมาซ่าเว้ย โอ้ย บ่ ยังมึงดอกไฟซื่อๆ ก็หัวบัดนี้ ลาเอ้ย ครับ เสียจักบาท อันมันเป็นภาษาหยัง อันนายว่าหั่นน่ะ มันเป็นภาษาหยัง เบ้อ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  เซื่อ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  เบ้อเบ้อบ้าบ้าบ้านั่นน่ะ ก็ภาษาต่างประเทศตัวยา เอา บัดนั้นน่ะ แม่ใหญ่บุญมากับแม่ใหญ่หนูนา แม่ใหญ่น้อยคือว่าเจ้าบ่เข้าโรงเรียน ผู้ใดเกาะ แม่ใหญ่น้อยกับแม่ใหญ่บุญมากับแม่ใหญ่แพงศรี พ่อใหญ่เตี้ย พ่อใหญ่เตี้ย แม่น เตี้ยต่ำต้อยตีนต้อยตกเตียงนั่น แน่ คือว่าจั่งซั่น คือว่าโครงกันแต่ห้าสู ก็เขียนเตี้ยเนาะ ติ ก็เตี้ยต่ำต้อยตีนต้อยตกเตียงซั่นตั๊ว เจ้านั่นก็สิเตะปากตำตึกเด้อ โอ้ย จักแล้ว คันเมียนอนเฮียงก็ตีนถีบลงเตียงซั่นตั๊ว ล่ะเอ้ย ครับ สิเอาจักบาทก็ได้ 3,020 บาท คันเอาเว้าเรื่องการเรียนสูตรเรียนเรียนนี่ เสียเท่าใดย่าบ่อั้นเด้อล่ะเด้อ ติ 3,000 ติ ครับ ย่าให้ฮอด 4,000 เลย เติมเกมพร้อม นี่ใจปั้มใจสปอร์ตแท้ล่ะย่า คนจั่งอีเหลือ อีเหลือนี่ อีแต๋วก็สู้บ่ได้ดอก แม่นอยู่ดอก อีแต๋วคืออีสู้บ่ได้ดอก หัวดีโพด เจ้าจะไปว่าอีแต๋วล่ะ ให้ย่าว่าผู้เดียว เจ้าพาว่าเนาะ กับผู้ใหญ่พาว่า เอ้า เด็กน้อยก็สิว่านำกันตัว ผู้ใหญ่ว่ามันจั่งเกิ่งกัน เด็กน้อยว่ามันบ่เกิ่งกัน มันสิขี้ปาก เดียวนั่นขี้กากสิกินปากนาย ขี้กากสิกินปาก แม่น พู้นข่อยซิดไปพู้นตกหลักหัวพู้น ขี้กาก แล่นมาบ่ฮอดดอก ข่อยปัดไปก่อน ไป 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 ไปล่ะ ย่าให้แล้ว ย่า เออ หยัง ผมลืมคิดพ้อ หยังอีกบ่ทีนี่นาย เมื่อกี้นี่เจ้าให้ 4,000 แม่นบ่ ครับ มันบ่พอตัวบัดใด นี่ มันจะไปหยังกันน่ะ ซื้อแท็บเล็ตครูบอก เออ อีหยังแท็บเล็ตบ่ทีเนี่ย โอ้ย โทรศัพท์หน่วยใหญ่ๆ เปิดคือจั่งบักจกนั่นน่ะ อันห้อยเกียร์นั่นน่ะ โอ้ย ห้อยเกลือเจ้ามันตกรุ่น บ่แฮงแล้ว ดึกใส่หัวหมาก็บ่แตกรุ่นนั่น เดี๋ยวอีกจักบาทกันน่ะ แท็บเล็ตหน่วยใหญ่ๆ โทรศัพท์เพื่อการศึกษานั่นน่ะย่า เอ๊ะ ซุมื้อนี่เพิ่นบ่ได้พกสมุดพกปากกาไปเรียนละตั๊ว อุติล่ะ แม่น พกตั้งแต่แท็บเล็ตหน่วยเดียวจบเลย อันนี้เดี๋ยว เจ้าได้ซื้อหลายล้านเจ้าบ่ บ่ซื้อจั่งใดจั่งใด เจ้าซื้อจักบาท มันขึ้นบ่นี่ตั๊ว เจ้าซื้อจักบาท หมื่นเท่าไหร่ ว่ามาหมื่นเท่าไหร่ หมื่นตุ้ยดุย ล่ะ ครับ เอาดีกว่าของหลานในเฮ็ดแถว ภาษาซุมนั่นซื้อให้ 12,000 ย่าซื้อให้ 15,000 เลย เกทับโลดล่ะ ลองเบิ่งโลด 15,000 ติย่า แม่นภาษา มันสิบ่จั่งได้น้อยหน้าต่ำตาไปเฮ็ดแถว เดี๋ยวเราสิไปเว้าพื้นย่าอ้อมบ้านถึงว่า เฮ้ย ภาษาหลานอยากได้แท็บเล็ตก็ซื้อเที่ยงละ 400 500 เที่ยงละ 1,000 เฮาก็ 12,000 พุ้น ย่าให้ 15,000 เด้ล่ะ ติ เออ ย่า ครับ จั่งแม่นงามคักเนาะเจ้าเนาะ เติบหนึ่งอยู่ ย่า ว่า คันจั่งซั่นผมลาไป ไป ไป ไปแล้วล่ะเด้อ ไปเด้อ มันใกล้สิสอบแล้วล่ะเด้อ เดือนมีนามันใกล้สิสอบแล้ว เดือน 3 เดือน 4 แล้วไป ครับ เอ๊ะ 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 แม่เนี่ยเดี๋ยว ปลาอ้อยมันก็บ่เบรกว่าที่นี่แม่ใหญ่ มันล่วงเลย เนมกล่าวถึงก่อนคำลา ว่าแต่มา สอบยาบ้าละกินเหล้ากระเข้ามวน สมนาลินจักแม่นดีเนาะ ชีวิตคิดขึ้นมาเนาะ สุขล้น บ่ได้สนคำคนเว้ากิน แล้วเมาออกหาเที่ยว ลงละเอิงบ่เสลียว เที่ยวทุกวันเสพทุกเมือง คืนสิบ้าคันบ่กิน ในบางเทื่อกะนอนดี เป็นวินมองกะดองใจ เหลียวเห็นไผรถวนวาย อยากฆ่าตายกะปานนั้น อยากจับของแล้วมาคันในใจ มันฮ้อนวืบ ฮ้อนวืบ คันได้สอบผัดสองคืน อารมณ์ดีอยู่ยังเมื่อ คือใจมันบ่หวนหวน ฟังเอาเด้อ พวกแม่สน คนผู้ฮัก ลูกหลานหลายเลี้ยงตามใจ มันสิเหลืองให้เบิ่งเด้อ จงซ้อมไว้ อย่าตามใจจนบ่กล้า ย้ำผิดมายังบ่ด่า เลี้ยงแบบนี้เพิ่นเอิ้นว่า ฮักบุตรตาบ่ฮักแท้ ใคร่ควรแม่บัลลามฟัง สามนวนไทยเอง เพิ่นกล่าวต่าง เคยฟังบ่ เคยฟังไหม คนทางไทยเขาเว้ากัน จั่งแม่นมันดอกคือนาง ว่าลักวัวหันให้พวก ท่านลักโลกท่านให้ตี นี่ละนาง ถ้ารักบ่ต้องติเตือน ย้ำผิดมาแบบนี้นะ ท่านว่าลางเลยถูกทำ ในก่อนคำผู้ลงเลข ลงเกเร ลงทำชั่ว ลงละเลิงจนลืมตัว ลงเมาหน่วง สิ่งชั่วร้ายสิขายหน้าเฮาสักคน ฟังเอาเด้อ ฟังว่ามันสิเกิดผล คุณพ่อแม่ให้ฟังเอาใจ อย่าเบาเด้อคุณยาย คันนายสั่งให้อดไว้ อดฟังไปอย่าใจหาย บักก้อนคำสิออกลาย ไปทางหาย ไปทางชั่ว ตอนนี้มันหลงลืมตัว ย้อนสติบ่อยู่ยัง คนฟังเอ่ย ให้คอยดูนั่นดอกนา สันทาโยม โอ้ย น้อง เป็นจั่งใดเจ้าภาพเจ้ยละ คือบ่ปากจามไอ เป็นจั่งใดน้อคนฟัง คือนั่งเสยเอ้ยเน่งละ คือบ่เตียง คือบ่เตือง คือย้านเปลือง สั่นบ่แม่พุ้นนะ แนมเบิ่งไผ โลดนั่งแกะเอาแท้แท้ละ พ่อปานแย่เข้าอยู่ เป็นหยังน้อพ่อใหญ่หลอดเนาะ ขอให้เจ๊ใจดีๆ นะครับ แล้วงานเนี่ยเขาเราไปปัวเนี่ย นี่ละสอนต่อสอนก่อนละต่อก่อน สอนเข้าใส่ละเดินนิทานให้ทันใจ ยุคสมัยมันเร่งเจ้า ก็เลยฟ้าวใส่กะยุง ฟังก่อนดื้อ บ่แม่นตัวหลอกต้ม กระผมมาตามความสัตย์ยุคลูกา มาที่วัด เว้าสัตย์จริงบ่อิงไว้ อยู่บ้านใดต้องมีแท้ มีละแม่ต้องมีแน่ มีอีหลีละพ่อแม่ละ ฮักลูกหลายตามใจด้วย เลยสวยแย่งแก้บ่ทัน สอกวีเด้อทุกท่าน ประพันธ์เรื่องตามสมัยเป็นจั่งใดละคุณโยมแม่นสมบ่ นิมนต์แล้ว หัวใจค้าง หัวใจแป้ว หัวใจแล้ว แล้วละไปละโปรดเตรียมตัว เด้อแม่ใหญ่ บทละครความเข้มข้น หมู่คนเอ่ย ให้นั่งฟัง หูทั้งสองให้เที่ยงตั้ง ฟังแล้วสั่งตรองให้ดี คันไผมีลูกกับหลานให้ทัดทานแน่เด้อเจ้า ตามใจหลายมันสิเศร้าละ สิได้เหงาปานเป็นทาละเตือนแน่เด้อบุตรธิดา อย่าให้มันกำเริบเริ่มสิหนักหนาบัดใหญ่สูง สอกวีหวังมาดมุ่งพยุงคา ในวิธีจึงได้เขียนเป็นคำก่อนมาว่ากันให้มันแจ้ง คันเจ้าแพงบุตรตาเต้า ให้เตือนเขาไปทางแม่ละ คันเจ้าฮักเจ้าห่วงแหน ให้ติติงเอาโลดหน้ากันไพหน้าสิฮุ่งเฮือง แม่ใหญ่พ่อใหญ่เอ้ย ฟังเอาเด้อ ฟังให้จบครบเรื่อง สิเห็นบ่ตอนเฉลย เอาเชิญเลย มาฟังกัน บ่อนที่มันสิทธิมาง ผู้ฟังเอ้ย ขอให้ใจนั้นตรงตั้ง อดสาฟัง อย่าเฝ้าว่า ปวดอดเอาก่อนเด้อขา นิทานความสิเข้มข้น คนฟังเอ่ย หายนา างสอน เป็นจั่งใดกะโยมเจ้า หนักหรือเบา หมู่เจ้าว่า เคยเห็นบ่ละแม่ป้า บุตรตาหล้าได้เปเพ เลี้ยงตามใจหลายคักเด้ บ่เคยด่าให้หงอยเหงา ย้อนฮักเขาเลยตามใจ เป็นจั่งใดล่ะทีนี้ บ่เคยตี บ่เคยฮ้าย เลยออกลายทางบ่แม่น ตาบุญหลายได้อุกแน่น สิจ๋าเว้าต่อเมียเบิ่งก่อนนา เมื่อตาบุญหลายได้บ่นเพ้ออยู่อย่างนั้น ก็รีบพลันกลับสู่บ้าน เห็นนงคราญผู้เป็นเมียนั่งละเหี่ยดูเศร้าใจ จึงถามภรรยาออกไปว่า อ้าว เฮ้ย แม่นเป็นหยังคือนั่งซึม คือนั่งเศร้า คือนั่งเหงาแท้เฒ่าฮา คือมันซื้อเลขฮานอยมันบ่ถืกซั่นติหวา คือเฮ็ดหน้าซ้อยมอด เว้าน้อยๆ สู่ข้อยฟังแหน่ เป็นหยังนั่นนี่ คือเฮ็ดตอกมอกคือไก่เป็นพากแท้เฒ่านี้ บ่ถืกติฮานอยนะ บ่ถืกติ ลำดับนั้นยายบุญเหลือผู้อ่อนเนื้อหมดแรงใจ ได้ยินคำสามีกล่าวเช่นนั้นจึงรีบพลันตอบไปว่า อันตาหลายเอ้ย อันความเหงา อันความเศร้า มันมาเนาในใจนา ห่วงแต่นำบุตรตา ห่วงหลานชายผู้เป็นบ้า ทางตนข้าก็จึงเหงา คิดมื้อแลงแล้วก็คิดมื้อเช้า ก็เลยเหงาเอกาจิต นั่งกะตอง นอนกะจิต ย้อนอุกหลายบ่วายสิ้น เมื่อได้ยินเจ้าถามส่อ ดีละน้อ สิเว้าเอ่ย ให้ระบายแน่เฒ่าเอ้ย พ่อข้อยได้สวงใจแน่ ข้อยคิดหลายคือเจ้า คักๆ แน่ๆ ปานนั้นติ เฮ้อ คิดจนเหงาคนเศร้าพุ้นติ คิดนำหลานนั่นน่ะ เฮ้อ คิดไปตัว หมู่เจ้าบ่คิดเลยติ คิดนำนั้นหยังอีก มันไปสร้างคดีหยังอีก บักก้อนขี้นั่นน่ะ เจ้าเอ้ย เฮ้อ ข้อยเว้าเด้อ ข้อยว่าเจ้าก็อย่าหลาย เว้ามาโลด เว้ามาเบิ่งก็ดู เป็นจั่งใดเดี๋ยวนี้ มันไปก่อคดีอีกติเท่านี้ 10 กว่าคดีมัน แหมมัน เจ้าคือบ่ให้เขาจับมันเข้าคุกให้มันแล้วมันรอดโลดเฒ่าเอ้ย คันมันสิซั่วซ้ำน้ำมาก่อนปานนั้นแม่ ข้อยก็ยืนยันคำเก่านั่นล่ะเจ้า ยืนยันคำหยัง เฮ็ดจั่งใดก็ได้ ข้อยบ่ให้หลานข้อยติดคุก ข้อยอยากอายคน ข้อยรับบ่ได้ โอ้ย เฒ่าเอ้ย เจ้าบ่สังเกตหลานเฮาแน่ติ เป็นหยัง ฮะ สิมาถามข้อยว่าจะเป็นหยังจั่งใด เจ้าอยู่นำมันซุมื้อบ่แม่นติ แม่น เจ้าฮู้ดีแก่ใจบ่แม่นบ่แนวหมู่นี่ ก็แม่นอยู่ เจ้าเห็นบ่ เด็กน้อยนั่นจักแต่บ้านใดต่อบ้านใดวัยรุ่นน่ะ เออ ขี่มอไซค์มาเข้าเฮือนเฮานั่นน่ะ มื้อละ 100 คนก็บ่คำ มันมาหยัง เจ้าว่ามันมาหยังเขานี่ มันมาขอส่วนแบ่ง หยังส่วนแบ่ง มันมาขอส่วนแบ่ง ขอในบักลำ ขอในบักลำ ไปปลูก เอาหลานเจ้าเรียนการเกษตรติ มันเป็นจั่งใดในบักลำ โอ้ย เฒ่าห่า เขามาซื้อมา ฮะ เขามาซื้อมาน้ำมัน นี่เว้าแปลนหลาย เฒ่าเอ้ย เจ้านั่นนะ เป็นผู้เลี้ยงมันมา เป็นผู้พามันใหญ่ เป็นหยังจั่งตามอกตามใจมันปานนั้น เฮือนซานบ้านช่องข้อยเฮ็ดมากับตีนกับมือ บ่เคยเฮ็ดสิ่งแนวบ่ดับบ่ดีไว้จักเทื่อ เจ้าจั่งได้มาปล่อยให้หลานเฮ็ดอับปรีใส่เฮือนข้อยแต่เฒ่านี้ เจ้าสิว่าจั่งใดก็ว่าโลดเฒ่าเอ้ย ข้อยผิดแล้วล่ะ ข้อยผิดแล้ว ข้อยอำลาปามาซะ ผิดก็บอกมันได้ไหม เตือนมันได้ไหมหลานน่ะ คือสิให้ข้อยเตือนบ่ เอาบ่ โอ้ คำก็ให้ สองคำก็ให้ ห่วย แต่ตอนเอากันใหม่ๆ เนี่ยนะ คือเว้าหลาเว้าคำดีเนี่ย ตอนนั้นเนาะ แต่ซุมื้อนี้มันจะ ก็ย้อนข้อยฮักมันเนาะเฒ่า ฮักมันฮักบ่ถืกช่อง บ่ถืกช่องเขานี่เอ้ย เจ้าเห็นข้อยเลี้ยงลูกบ่ สามคนน่ะมันเป็นจั่งใด ส่ำนี้ตัวข้อยเฮ็ดน่ะ ลูกข้อยย้านว่าสั่นๆ ปานไก่น้อยตกน้ำพุ้นตั๊ว ให้ข้อยถามแหน่คันซั่น แม่นหยัง แต่กี้มันมีโทรศัพท์ใช้บ่ บ่ละ นั่น มันเกี่ยวหยังกันกับโทรศัพท์ ซุมื้อนี้มันมีผู้ละสามเครื่องสี่เครื่องพุ้นตั๊ว โอ้ย อย่าไปโทษเทคโนโลยี เทคโนโลยีเฒ่าๆ เอ้ย แน่ คนมันสิดีก็มันดีมาแต่น้อย บ่ได้บอกบ่ได้สอนยากดอก อันหลานเจ้ามันสิชั่ว มันชั่วมาตั้งแต่น้อยคือกันเฒ่านี่เอ้ย มันชั่วแต่หลานข้อยดอก เอ้า คือว่าจั่งซั่น นั่งฟังเทศน์อยู่นี่มันชั่วหมดละ ปากบ่ได้ซื่อๆ ห่วย อย่าเอาขี้เจ้าของไปแปดผู้อื่นเฒ่าเอ้ย ชั่วก็ให้ชั่วแต่หลานเฮาเถาะ อย่าไปโทษหลานผู้อื่นเถาะ มันสิบ่ชั่วบักแต่อยู่ในวัดนั่นล่ะ เพราะว่ามันเฮ็ดบ่เป็น ฮะ บ่ชั่วแต่บักอยู่ในวัดนั่นล่ะ มันเป็นหยัง เอ้า มันเฮ็ดบ่เป็นนำหมู่ เฮ็ดบ่เป็นจั่งใด มันเต็มคาราเบล ข้อยให้เณรน้อยเอาข้าวกับปิ้งไก่ไปให้มัน มันเอาไปแล้ว โดนเติบย่างมา มาแม่ มาแม่ มึงใจ มึงมาเลย มึงมาเลย พะนะ ว่าจั่งซั่นติ มันหันหน้าไปเมรุ บ่จักมันเว้ากับผู้ใด มันสิตีกับผีก็บ่จักบุ นั่นล่ะ ข้อยเลยคิดย้านอยู่ เอาเอ้ย แม่นหยัง เฮือนก็หมดแล้วเด้ นาเจ้าก็หมดแล้ว เอ้า เว้าใหม่ก็ดู นาเจ้าก็หมด นา ข้อยก็หมด เข้าใจแล้ว บ่านี่มันเบิดตะโดนแล้ว เฮือนก็หมดแล้ว พวกกูสิเอามีดปาดคอเมียให้มันได้ออกทีวีซะบ่ เอาปาดซะเถาะ เอาปาดก่อนมันตายซะเถาะ เอา พวกกูอยากตีนเหยียบแปะๆ พับใส่ถุงเสื้อคือจั่งโล่เด้เนาะ บ่จะจั่งซั่นเด้อเฒ่า เงินเจ้าในบัญชีน่ะ เจ้าไปเบิ่งเด้อ บัญชีไผ บัญชีเจ้าตั๊ว เจ้าฮู้ได้จั่งใดว่าข้อยมีบัญชี เอ้า ลูกข้อยไปเปิดให้ อุตส่าห์บ่บอกเจ้า เอทีเอ็มข้อยคือยัดอัน เอ้า ใช่ละกระเป๋า เจ้าลักเอาเอทีเอ็มข้อยติเท่านี้ ข้อยบ่ได้ลัก ข้อยก็ขอเจ้าดีๆ เด้อล่ะ เจ้านอนหลับ เอาอีกแล้ว มีฮอดอัน อิหยังรหัสหกหลักพุ้นตั๊วอยู่หั่น มีจักบาทเฒ่า เอ้า อีใหญ่มันก็โอนให้ เดือนละ 25,000 มันอยู่สหรัฐพุ้นเนาะ ไปขายตำบักหุ่ง มันว่าได้เดือนละแสนอยู่เด้ล่ะ เออ ลูกข้อยเด้น่ะ เออ บักผู้ชายก็อยู่อิสราเอล ก็โอนใส่เดือนละ 15,000 เออ พ่อบักก้อนขี้เนี่ย แน่ ก้อนขี้ตัวเขาเอิ้นมันก้อนคำ มันก็ไปเป็นเถ้าแก่ซื้อไม้ยางเฮ็ดเฟอร์นิเจอร์อยู่ปากใต้ ก็โอนใส่อยู่ หน่อยกว่าหมู่บักนั้นเดือนละ 7,000 2-3 ปีมานี่บ่แม่นมีเงินสี่ห้าแสนอยู่ติ ในบัญชีก็ไว้ไปหาหมดหาหมอยามเจ็บเป็นเอ็นอุ่นตั๊ว ข้อยเอาไว้ให้แหม เอามาเอทีเอ็มข้อยเนี่ย เดี๋ยวเอาไป มันสิบ่มีเงินรักษาตัว เอาไปโลดคันซั่น เอาไปหย่อน เว้าง่ายๆ จั่งซี้ไคแน่เว้ย เอาไปหย่อนเบิ่งเด้อ หย่อนอีหยัง เอาไปปรับเบิ่งแหน่ มันเหลือจักบาท ปรับอยู่ไส เอาก็ปรับอยู่ ธ.ก.ส. พุ้นตั๊ว ปรับแบบใด อยู่ด่านขุนทด เอา ก็เอาบัตรก็ไปสอดเข้าแล้วก็กัด กดเลขแล้ว สอดหม่องใดเดี๋ยวนี้ โอ้ย สอดอยู่ไส นี่ก็เจ้าก็ไปถามพนักงานเขาเบิ่งโลด มันเหลืออยู่หั่นล่ะ หลายเติบอยู่ เอา คือว่าจั่งซั่น หลายเติบอยู่ 150 เงิน 400,000 เหลือ 150 แม่น เจ้าเอาไปหยังเขา เอาไปไถ่หลานน้อยข้อย โอ้ย เฒ่าเอ้ย หยัง ยังเจ้ามีกระหมองหัวบ่เดี๋ยวนี้ สิว่าจั่งใดก็ว่าโลด ข้อยมันชั่วคักกว่าแม่ใหญ่แต๋วพุ้นล่ะ โอ้ย เบิดคำสิเว้ากับเมีย เบิดคำสิเว้าก็จะเว้า เนาะ โอ้ย เนาะ แม่ใหญ่แต๋วเนาะ เนาะ แม่ใหญ่น้อยเนาะ ยามเจ็บเป็นเอ็นอุ่นมา จักสิเอาเงินไสไปหาหมดหาหมอ คันบ่มีเงินนี่ เขาเฮ็ดคือหมาตายข้างถนนนี่ตั๊ว ไปยืมหลวงพ่อเจ้าอาวาสที่บ้านฝายโบสถ์ก็ได้ดอก โอ้ย เฒ่าเอ้ย เจ้านี่เฮ็ดบ่สมมาพาควรแล้ว สิว่าจั่งใดก็ว่า ไฮ่นาฝาทางเบิดก็ยังว่า มีเงินในบัญชีพอได้รักษาเจ้าของ ยามเจ็บเป็นเอ็นอุ่นก็ยังไค ลูกเต้าก็อยู่ไกล คิดต่อหลานก็คือหมานี่ บ่สิไปคิดได้ติเฒ่าเอ้ย เจ้าสมาคิดบ่คิดบ่อ่านแท้ ข้อยคิดแล้ว ข้อยอ่านแล้วก่อนข้อยสิ อ่านแม่มันหยัง เฮ็ดแล้วอ่านแม่มันหยัง ฮะ กูจะฆ่าเมียถิ่มซะบ่มื้อนี้เนาะ หึ มึงเด้อ มึงเด้อผัว มึงเด้อ ใหญ่กันยังไม่เห็นหน้า เห็นหน้ากันเด้ มึงสาวผัวซื่อๆเด้อ มาให้ตะกูเด้อ มั่ว มั่ว ยังก็ว่า บ่ได้สะออนเด้ เมียแล่นหนีนำตามมาซื่อๆ แน่ บ่ได้แต่งพ่อบาทตัว แน่ คันว่าหัว คันว่า คันมีแหล่ๆจังซี่ อยู่บ้านฝายบัวนี่เพิ่น คันเจ้าบ่แล่นมานำข่อย ข่อยได้กับเขามีแล้ว ยายมีอะนะ เฮ้อ อีนางมีอะนะ จีบกันอยู่ 10 ปีว่าสิเอา เจ้าแล่นนำก้นข่อยซื่อๆตัว ไปเอาโลดไป ไปเดี๋ยวเลยไป ไปเดี๋ยวนี้ เออ ไป โอ้ย ขี้คร้านซื้อโลงเพิ่มวะ กูสิตื่มเงินให้ไปซื้อโลง 500 พร้อมไป เซาๆๆ เจ้าระวังไว้เด้อเฒ่าเด้อ ไปลงคุ้มเดียวกันน่ะเด้อ ระวังไว้ ระวังหยังอีก หลานเจ้ามาติดยามา ตาใส ตาใสขึ้นใสขึ้น โอ้ย บ่ ระวังมื้อใดมื้อหนึ่งเจ้าสิได้ออกทีวี ถ้าเบิ่งโลด ถ้าเบิ่งโลด มันซัว มัน บ่ได้มี ขายหน้ามันให้คนเบิ่งได้แม่เนาะ มันน่ะ แน่ ปกป้องกันดีหลาย โอ้ย ไปไสอีกวะที่เนี่ย แม่ใหญ่ด่าหัวลิงกิง ลิงกิง ลิงกิง ลงตรงเลย แม่ใหญ่แต๋ววะที่เนี่ย แม่ใหญ่มีเอ้ย เบิ่งกันเด้อเฒ่าเด้อ กินกาแฟเด้อเฒ่า ข้อยบ่กล้ากิน คันกินแล้วมันบีบหัวใจ ข้อยนอนบ่หลับ มื้อไปเทศน์สองงานมื้อใดอีแม่ อยู่โนนดินแดงกับอยู่ห้วยตะแหลงมานะ อาขัวบ่ดี ใครอยู่ดอกแม่ใหญ่ สองงานนั่นเพิ่นบ่ต่อเลย ต่อแต่งานเฮานี่ล่ะ ต่อขึ้นนี่ก็บ่ว่าดอก ต่อลงแล้วต่ออีก ต่อแล้วต่ออีก พะนะว่า จาก 30,000 เหลือ 15,000 พะนะ แต่เว้าเล่นซื่อๆ แต่เว้าเล่นซื่อๆ อยู่ได้จะตกคายเด้อ ผู้เฒ่าม่วนก็เลย ผมไปห้ารอบแล้วครับ ผมไปห้ารอบแล้ว เงินที่ดอกจะได้ห้ารอบ พอแล้ว มันรู้จักพ่ออยู่ดอก แม่ใหญ่หาแต่ว่าม่วนมาดูๆเนี่ย แม่ใหญ่ บ่ได้ดอก แม่ใหญ่ไข่ ตายก็ตายมื้อนี้ดอก ก็สิเอา บ่มันก็ขอ บ่ขอก็ตาย บ่มันก็ตาย บ่ขอ ขอละก็ตาย แม่ใหญ่ มึงบ่มีเรื่องสิเว้าแล้ว แม่ใหญ่มี แม่ใหญ่น้อย แม่ใหญ่แต๋ว ข้อยมันคักแล้ว ข้อยย้านข้อยเว้าบ่ทันเจ้า หัวเราะดีโพดเลยเจ้า อันข้อยสิเอิ้นถามมันมา เอิ้นถามจักบาทเด้อ อันก้อนเอ้ย ก้อน ก้อนเอ้ย ออกมาหาย่าจักคราวนี่ล่ะ จอกหนึ่งหูสั่นสองลอง จอกสองหูสั่นทีเดี จอกสามเห็นมัวว่าแม่นแมงมี จอกสี่จอกห้าเห็นปลานึกว่าเมีย จอกหกฝนตกนึกว่าแดด จอกเจ็ดจอกแปดเห็นแดดนึกว่าฝน จอกเก้ากะตาลายพิกล จอก 10 พบคนเห็นคนนึกว่ากูไอ แม่ง แม่แต๋วบัดทีเนี่ย บ่เห็น บ่แล้งกะท่วม บ่ท่วมกะแล้งเด้อ บ้านฝายโบสถ์บัดทีเนี่ย บ่ทันได้ล้างหน้าอยู่ แม่ใหญ่จอกหนึ่งหัวสั่นสองลองมานะ อันนั้นข้อยมักอันเห็นคนนึกว่าควายนี่ติ โอ้ ข้อยสิเฮ็ดปลัดขิกแขนคอมันอยู่ แม่ใหญ่ โอ้ ตายแล้ว ตายแล้ว บัดทีนี้มันมาส่งไล่ตามเดี๋ยวนี้ แม่ใหญ่ แม่นเลิกดีหรือเลิกบ่ดีเนาะ แล้วก็สิอยู่ ก็สิไปบัดทีนี้เนาะ นั่น ลาเอ้ย เอ้ย นั่น ห่วย มันมาเอ้ยคือเสี่ยวแต่บัดทีเนี่ย ห่วย เขาก็บ่ใหญ่หลอดแต่บัดทีเนี่ย บ่คักจังได๋ พ่อใหญ่หลอดตัวอาจารย์ข้อยน่ะ แม่ เห็นบ่ แม่นขวดหยังตั้งอยู่ทางใต้เก้าอี้แล้วนั่นน่ะ น้ำสีอำพันตอนนั้น แม่ง ข้อยเหลียวไปตอนแรกว่าแม่นน้ำท่อมซะดอก นี่ เห็นลาวเป๊กบัดนึง น้ำหยัง มันบ่แม่นท่อมตัวนี่ว่า มันน้ำหยัง 40 ยอดเขาติ จักแหละ เรากินเป็นยา บ่แม่นบาลันดีพุ่นติ เรากินเป็นยาอยู่ดอกลา ลามานี่มาไล่มาให้ยาถามจะควมนี่ล่ะ แม่นหยัง หน้าปูกะเมิด หน้ายากะเมิด เฮียนกะเมิดแล้วเด้อเฒ่า เบิดจังได๋ คือเสาซากลากอยู่หลังคาก็ยังมุงอยู่ ยังว่ามันเบิดอยู่ มันไปอยู่ ธ.ก.ส. กับไฟแนนซ์หมดแล้ว เซาซะล่ะ แนวบ่ดีเซาซะได้ แม่นหยังแนวบ่ดีน่ะ อบายมุขทุกอย่าง กินเหล้า ตีกัน ฆ่ากัน สูบม้า ขายม้า ดมกาว สูบซ่า เล่นไก่ตี ขี่รถยามมื้อคืน คันหมาบ่ได้เหยียบฮอยก็นอนบ่หลับ เซาซะ ผู้ใดว่ากินเหล้ามันบ่ดี ย่านี่ล่ะ เจ้านี่ติ แม่น เจ้าฮู้ขี้หมาหยังบ่เดี๋ยวนี้นะย่า ฮู้หยังอีก บ่ฮู้อีโนดอีเหนดหยัง ฮาวว่าเว้าไปทั่วทีปทั่วแดน เป็นหยัง ผู้ใดว่ากินเหล้ามันบ่ดี โอ้ย คันว่าเหล้าดีมันเป็นหยังคือบ่เอาเหล้าป้อนแทนข้าวก็ซั่นน่ะ นั่น เห็นบ่ พ่อใหญ่หลอดนั่น ลาวยังว่ากินเหล้าดีกว่าข้าวพุ้นตั๊ว เนี่ย มีการมีงานจังซี่ คันบ่มีขี้เหล้ามันสิกางเต็นท์ได้บ่ เนี่ย ไปขนของมาแต่วัด ผู้ใดล่ะไปขนน่ะ นั่น บักขี้เหล้าตั๊ว ข้อยบ่เห็นว่าคนดีตั๊วมันไปน่ะ โอ้ย ก็อย่าประกอบฟาดพ่อใหญ่หลอดไปปาดได้เนาะคือ อย่าไปฟาดเด้ อาจารย์ข้อยได้นั่น ตะกี้เห็นแต่อาจารย์ยอด ว่าที่อาจารย์หลอด อาจารย์หลอดตัวนั้น จักหน่อยก็ไปสูบมาตัวนั้น หลอดพันสูบมา โอ้ย ลาวบ่เฮ็ดดอก ลาวบ่เฮ็ดดอก แนวนั้น ลาวบ่เฮ็ดดอก ลาวดีอยู่เด้ หาผู้จั่งดีคือลาวบ่ได้เด้ หาผู้ดีคือลาวบ่ได้นั่นแหละ ก็ยังว่าขี้เหล้ามันดี ก็ยังว่า ขี้เหล้าจังซี่ ลาวมาแถมสมภารห้ารอบหกรอบไปเด้อ อันหมู่บ่ขี้เหล้า โอ้ย บ่ลุกจักเทื่อ ขี้เหล้าก็ดี คนบ่เมาอยู่ดอก อันแม่ครัวนี่มันบ่ลุกจักเทื่อ 5 ขวบมันนี่ ทางนี่ก็ยังว่าเห็นลุกอยู่ดอก ทางรถนี่ มาอีกแล้วรอบที่เจ็ด บัดเหลียวไปทางพุ้นติ ทางล้างถ้วยนั่นติ เป็นหยัง นั่งแกบว่าแม่นดากสิปงหากใส่พื้น เอาก็ธรรมดาล่ะ เพิ่นเป็นแม่ครัวเนาะ ครัวก็ครัวโพดเด้อ นี่แบงค์พันแตกแล้วบัดนี้เนี่ย พาเราไปได้เงินมาแต่ไสกระดักกระดอ แต่คือดี แต่เป็นแต่รวยไปหน้าเนาะ เป็นแต่อายุยืนไปหน้าเนาะ อีหมอ ไก่ดราม่ามา เต้ อิหยังก็หมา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  อิหยังก็ล่ะ เนี่ยฟังบ่ตัด ขายดราม่ามา โอ้ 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 นี่แต่เงิน โอ้ คำคูณตัวนี้แม่ มื้อนี้เราสิบ่ได้บักพริกหลายกว่าหมู่ติมื้อ ขายโลด ขายก็บ่เป็นหยังดอก ว่าแต่อย่าเกิน 5 เม็ด โอ้ย เอาน้ำตาลนี่ล่ะให้เราที่รอบนี้ ว้าย ยา นี่หยัง อย่าเอาน้ำตาลไปให้ เอาหยังกันนะ มันบ่ถืกกันน้ำตาลกับเหล้านั่นน่ะ เอาจักแล้ว คันเมาซ่าคือจั่งแม่ใหญ่แต๋วนั่น กินน้ำตาลมันจั่งดี ก็จะเอาบักขามเปียกตัวเราให้เราให้แม่มันหมดโลดล่ะ เอามะขามเปียกนั่นแฮงคักเด้อนั่นน่ะ ยา ผู้ใดมาทีหลังจ้างจะให้แม่มันได้ ยา มะขามเปียกกินกับเหล้าคักคือหยังนี่ มันมาดูก็ไม่ให้แม่มันหมดโลดล่ะ บักหลอดเด็กก็เลย โอ้ ไอ้ทิดหลอด หลงปากก็ไปล่ะ ไป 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 หนี หนี เจ้าสิไล่ข่อยหนีไปไส คันบ่หนีก็บ่ทันยายสิไปหาหมอก็จะหมอนัด แต่กี้เขาบอกว่าสิไปไสไปหั่นไปนี่ บัดยามข่อยสิขอเงินนั่นทำท่าอยากไปนั่นไปนี่ คันว่าบ่ลงโตไป ยายสิไปเองก็จะไป นี่มาลงโตจังไหน บ่แม่นสาเพราะสิให้ข่อยไปลงอยู่หั่นเนาะ เอาไอ้ทิดหลอด ได้หลายกว่าหมู่เลยเจ้าเนี่ย ไผแม่มันหลายเราก็ฮักเจ้าหลายกว่าหมู่เด้อ ซื้อเอาเด้อ 00 ฮอด 99 จะไปบอกไผเด้อ ถืกแท้ แม่นบ่จ้า แม่นแท้แน่นอน เออ คันเจ้าซื้อ 00 ฮอด 99 บ่ถืกข่อยก็บ่ว่าคนละเว้ย คันบ่ให้เจ้าหนี เจ้าบ่หนี ยายสิหนีเอง ไป ไป เมืองยายสิหนี ไป ไป เอามาข่อยก่อนจัก 200 บ่ 5 บาทก็บ่ได้ ไปขอนำพ่อใหญ่หลอดพุ้น ขอนำลาวจังไหน ขอนำลาว ลาวก็บ่มีให้ตั๊ว โอ้ย มันคือขึ้นเสียงแต่พ่อใหญ่หลอด บัดนี้ลูกเจ้าเป็นจังซี่บ่ เร็ว ๆ เออ 200 ยาสิให้นั่นอีนางหยดไป เออ อย่าสู้กราบโดนหลายเถาะ พ่อใหญ่หลอดใส่ก่อนค่อยไหว้ก็ได้ดอก โอ้ย ใส่ให้ข่อยเบิดซะเปียงล่ะเฮ้ย โอ้ย อย่าว่าจังซั่นเด้อหมอ องค์ดำ องค์ดำมันตาเหลียกมันๆ ใส่อยู่ในกับเน้นน้อย ใส่นี่ ย่ำไปขี่อยู่ในรถกะว่า เจ้าของบ่ขาน่ะ ย่ำไปอยู่ในรถว่าซั่น 5 ขวบมันนี่ แม่ออกกูสิเตะจักบาทอยู่ แถมตัวบ้านก็บ่ได้ซ้ำหมู่ บัดนั้นหมู่เว้นนี่แหม่ นั่งมาตี้ว่าซั่นน่ะ ให้อ้าปากเขาหวาได้ 100 เดียว ไปฮอดพระเวทเหลือ 20 บาทนี่ยังไงเอ้ย มันรอบละ 100 เลยครับ รอบละ 100 เลยครับ นี่ผมหกรอบแล้วครับเนี่ย 600 แล้วเนี่ย หกรอบ 600 ติ 600 ก็จะมาพันกว่าแล้ว จะนับไว้อยู่ติ คันข่อยเทศน์ฮอด 6 ทุ่ม เจ้าสิบ่เบิดเป็นแสนพุ้นติ โอ้ย กูบ่อยู่นำหมอปอด บ่ได้บ่ได้เทศน์ ก็เทศน์ฮอด 6 ทุ่ม กูสิเมือบ้านนี่ล่ะ หล่าเอ้ย ไป ก็จะมาเทศน์กันนี้ ไป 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 สิเมือบ้าน หน้าพ่อใหญ่หลอดละอยากหัว จะไปหัวนำลาวกับพ่อใหญ่หลอด ไป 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 ไปหานั่งไป พ่อใหญ่หลอด ข่อยสิอดหัวบ่ได้ น่ะ โอ้ย ใส่ละใบนัดไปไม่แย่แต๋ว ไม่แย่มีไปใส่ละ คือบ่เห็นนั่งอยู่หม่องเก่า ใส่ละไม่แย่แต๋ว ไม่แย่กิ้ง ใส่ละ โอ้นี่เด้ หมอนัดแหม หมอนัด นางบุญเหลือจอมใจบริสุทธิ์ พร้อมจองเมรุ เออ คือว่าพร้อมจองเมรุนี่แต่ไม่ใหญ่ นามสกุลข่อยออกบักดีครับ ตัวจอมใจบริสุทธิ์เพิ่นว่า แต่ว่าคือนามสกุลอันนางจีนเนี่ยไม่ใหญ่ นางสาวบุญเหลือพร้อมจองเมรุนะฮะ โอ้ย เวลา 1 นาฬิกา 00 นาที พระภิกษุจะได้ทอดผ้ามหาบังสุกุล ว้าย แต่หลวงพ่อใหญ่ก็เข้ามาแล้วสองรูปแล้ว อย่าบอกไปบอก มึงอย่าสู้เว้ายากเว้าซ้าเลยเด้อ ยากกูขอเงินอยู่ซื่อน่ะ บ่ บ่ให้ บ่ให้ เป็นตาย มึงแพงไปแม่มึงหยังประสานเงิน 200 นั่นน่ะ ไม่ มันคือออกพ่อ มึงมีแพงแบบเผาหัวปอดมึงติ ไม่ มันคือว่า มึงตายไปแล้วกับกูในตัวบวชจูงมึงน่ะ ไม่ มันคือว่าจังซั่นแม่ยายไข่บัดทีเนี่ย กูบ่เห็นว่าคนตายเอาไปนำได้จักเทื่อตัว พระอยู่วัดพุ้นเป็นผู้ได้น่ะ แน่ อย่าไปพาดพิงเพิ่น บ่ได้พาดพิง กูเว้าความจริง อย่าว่า มึงมีปัญหาหยังบ่ล่ะ อย่าว่ากูว่า มึงใจบ่ มึงสิบาปนาย มึงมีปัญหาหยังกับกูบ่ ย่าบ่เคยใจดอก อันซุ่มใจบริสุทธิ์นี่บ่มาใจจักหน่อย ใจแต่นามสกุล โอ้ย ฟ้าวมาเด้อ มึงกูสิไปใส่เถีย อันนั้นเถียสูงเนินเด้อบัดทีนี้ โอ้ย แม่ยายป้องเอ้ย เบิ่งกันเด้อ แม่ยายป้อง กะแต่สิเบิ่งบ่เบิ่งแหละ จักหน่อยเพิ่นก็หนีเมือนอนเท่านั้นตัว เบิดเงินล่ะแหม ผู้บ่เบิดเพิ่นก็บ่ลุกจักเทื่อแหม หักบ่โจกจักเทื่อ มีแต่นั่งหัวอยู่ จักแม่นขี้ถี่มักม่วน โอ้ย ดีแล้วล่ะ เพิ่นอยู่เป็นหมู่เจ้าภาพ เพิ่นดีแล้วล่ะนาย เพิ่นค้ำคูณแล้วล่ะ สิบบ้านซาห้าบ้านลื่น บ่เห็นบ่ ปกติเฮาไปเทศน์ยามมื้อคืนนี่ สิบ่ค่อยมีคนมาอยู่เด้ คันเจ้าภาพขี้ถี่จ้าง เพิ่นก็บ่มาฟังเด้อ จะฮู้บ่เป็นหยังเพิ่นค่อยอยู่ เป็นหยัง เพิ่นนั่งฟังมีหัว มียายแต๋วหัว บ่แม่น เพิ่นว่าบักพริกยังหลายถุงอยู่ เพิ่นน่ะว่า ใกล้สิหมดแล้วล่ะบักพริกเอ้ย อย่า เนาะ กูเว้าคำนี่เป็นคำสุดท้ายนะ เอาจะมาขึ้นกูขึ้นมึงนั่นซั่นน่ะลูก ก็ขึ้นกูขึ้นมึงนั่นตัว ว้าย แม่ใหญ่ลูกยี่หยวนมันคือไห้เดี๋ยวไปที่ลูกบักเขียวอ่ะ กูกับมึง มึงกับกูเนี่ย มื้อนี้คันมึงบ่ให้กูหัวมึงแตกโลด ห่วย คันมึงบ่ให้กูนี่ รับรองว่าพระได้สวดบังสุกุลแท้ล่ะ ห่วย แม่ใหญ่แพง แม่ใหญ่เตี้ย จังหน่อยเพิ่นก็กุศลธรรมมาซองมาบังมาเท่านั้นตัวพระน่ะ โอ้ย อย่าว่าจังซั่นปานาย มันสิบาป เบิ่ง ย่าสิไปก็ได้ บาปแม่งหยัง กูบ่เคยเห็นว่าพระเอาบาปกินเป็นอาหารได้หรอ ห่วย เบิ่งกัน เบิ่งกัน เจ้าบ่ไป เบิ่งย่าสิไป เบิ่งดี อย่ามาประทัดใจ มึงมาดิ เบิ่งกันน่ะ มึงคือมายากมาซ่าเดี๋ยวภาษาเงิน 200 โอ้ย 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 มาดิ เบิ่งกันน่ะ โอ้ย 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 ใส่มึงจักบาทเด้ โอ้ย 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 มึงว่ากูเว้าเล่นติเหรอ คันกูบ่เฮ็ดนี่ มึงบ่เชื่อเนาะ บ่เห็นโลงศพนี่ มึงบ่นั่ง มึงบ่หลั่งน้ำตาเนาะ กูเตะมันจักบาทเบิ่งกันน่ะ นี่ โอ้ย แม่ใหญ่นี่กินกบหลายคือไดเนาะ จักยังไงก็แม่นกบถืกปิ้งเอาโลด เป็นหยังล่ะเธอ แซ่บบ่ล่ะกินตีนน่ะ ฮะ เอ้ย ยา หมอ โอ้ย อีผากเจาะตับมึงเอ้ย โอ้ย ข่อยกำลังสิใส่อารมณ์ก็อยากหัวนำแม่ใหญ่แต๋วนี่ล่ะ แม่ใหญ่ห่านี่ มารอดแต่หมู่หัวอยู่นี่ล่ะ มันสิ โอ้ หมอแก้วติ แต่มันแก้วนั่นแหละ เสียบบ่เนาะ เดี๋ยวข่อยสิจุดธูปให้กินดอกคันตายน่ะ เสียบบ่เสียบก็บ่สากินโลดเด้อยาย คันกินบ่หมดก็ห่อไปให้หลานอยู่ยินหมดนั่น โอ้ย มันแก้วโคตรพ่อโคตรแม่เขาดอก แล้วบัดนี้ บัดไหนน่ะเธอ บัดนี้ละ สิมาว่าบัดนี้บัดเน้อหยัง เอา อย่าว่าจังไหนไปละ ว่าจังไหนก็ว่าโลด ว่าแต่อย่าขึ้นบัดนี้ เอา สิว่าจังไหน ว่าถืกเลขเบิดบ้านเบิ่งกันน่ะได้บ่ ตัวใด ตัวใดก็ตั๋วไปโลด เพิ่นมักคือหยังนี่คันพาตั๋วน่ะ ถืกเลขเบิดบ้านฝ่ายบุญ ลาฟังเอาเด้อ พวกหมู่เจ้าอย่าฟ้าวเหงาในดวงจิต เงี่ยงหูมาเดาหวนคิด ใส่ลูกหลานของตนท่าน หลายยายบุญเหลือบูชาทาน ถืกต้นหลานฝ่ามือนำ ก่อนคำเอ้ย ผู้ก่อนคำตั้ง กลายเป็นก้อนขี้ บ่ต้องตีก่อนสิตา มึงอย่ามาว่ากูเป็นขี้เด้อ กูสิบายมึงจักบาดเด้อ บอกก้อนขี้ ขี้ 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 มึงเห็นบ่พาข้าวนี่ มึงได้กินข้าวผ่านธูปบ่ เหรอ มึงซ่างสิมาว่ากูเป็นขี้ เป็นขี้อยู่หั่นเด้อ ขี้ เอ้ย เป็นมึงขี้แตกหักห้ำพุ้นเด้อ บักลูกหมา บักลูกขี้ ลูกหมากับลูกมึงนั่นตัว บักลูกพ่อแม่บ่สั่งสอน เอากูสิบายอีนี่จักบาดเบิ่งก็ได้ มึงอย่าโทรมาสั่นเด้อ กูบ่มีเงินลงเด้อ สั่นดูปานนั้น ให้มันตายโลด คนหนึ่งสิตาย คนหนึ่งนั่งหัวเสยมานี่แหม เฮ้ย ยายบ่เหลือเลิกตอบตามนะ หัวคำเมินสักกะแนว ทองตัวกู ทองเตแอว ห้ามต่อใดปาดแทงบ่าว บอกเจ้านาปาดแทง เห็นบ่ คนบ่ทันได้ตายเพิ่นมากินมาทานนำล่ะนะ มึงเห็นบ่ ไทบ้านเพิ่นดีส่ำใด ห้องเท่าใด พาดแทงสามละ เตะกะน้ำ เตะฟุตบอลละ ตาอ่อนสอน โนชีวิตแม่นยาวปี กินขี้บ่เอิ้นกินข้าว สร้างใจบ่จังใจต่างคิดบ่นอ เรื่องความหลังยาเลี้ยงมาแต่น้อยน้อย บ่เคยปล่อยให้หวนหวน ยากปานใดยากกะมนไปขูดก้นหาปูหอย แม่ย่าคอยถนอมฮักจังใหญ่มานอปานนี้ สร้างกะติแต่นอลา บ่อายหมา กูบ่อายดอกหมาน่ะ กูอายแน่แต่แม่ยายแต๋วนั่นน่ะ ที่ไปโฆษณาอ้อมบ้านอยู่น่ะ โอ้ย ขนาดแม่ ขนาดพ่อ เพิ่นกะยังบ่ฮักเจ้าส่ำยายเฒ่าตัวละ ป๊าด จังได๋มึงจังกล้าเว้าเดี๋ยวนี้นะย่า พ่อแม่บ้านไหนสิบ่ฮักลูกฮักเต้าเจ้าของ อีหยังกับบักเขียวน่ะ มันบ่ฮักเหรอ มึงบ่ไปขี้ติเว้าน่ะ ปากมึงน่ะ ปากบ่คำบ่คน ปากบ่ดับ ปากบ่ดีนี่ มึงอย่าสูมาไห้ใส่กูอยู่นี่เด้อ กูว่ากูฮ้องแฮงแล้ว มีแต๋วฮ้องแฮงกว่ากูอีก ฮ้องไปโลด สู้แต๋วได้ซะแน่ ยอมแพ้แต๋วเลย ย่า อีหยัง มึงว่าพ่อแม่กูบ่ฮักกูติเมื่อกี้ แม่น แม่กูเป็นลูกไผ บ่รู้โคตรแม่มัน แต่ว่าฮู้จักแต่พ่อมัน บักเขียวเนี่ยมันลูกกู เออ แต่ลูกมึงบ่แม่นติ เออ มันเป็นลูก มึงเป็นบ้าติมาเว้าให้ลูกเจ้าของ ว่าให้แม่มันเลยเหรอ มึงยังบ่หลาบบ่เจือแม่นบ่ มึงบ่หลาบบ่เจือแม่นบ่ นี่ มึงบ่หลาบบ่เจือแม่นบ่ เอามันตายมันก็ได้อีหยังนี่ ป้าบ เฮ็ดคือจังอึ่งถืกรถเหยียบนี่ เอา เอา ขวา ขวาแล้วบัดนี้ โอ้ย ตายแน่แม่ ตายกูได้เงินประกันมาซื้อมาตื่ม พี่น้องเอ๋ย เว้าเท่าใด พาดแทงสามละ จำยังนอ นอสตา สร้างยังบ่แต่ปางหลังเอ๋ย จังได้เจอเด้อ มึงเว้าดีๆ เด้อ กูฮู้อยู่เด้อ มึงสิเว้าอีหยังน่ะ มึงอย่าสูเบมาทางกู ศอกกูสับไปนี่เด้อ ได้ก้อนคำเป็นก้อน มึงอย่าสูออกสระอีนะ ดี ใครเนี่ยมันนั่งเพียกออกให้อยู่น่ะ โอ้ย ปลูกในตับ ขับในสวง ดวงกูเอ้ย ผู้ใดปั้น คือยันยอแห่งทุกตุม ยายบนเหลือได้เท้าโลก หัวกะนำ ตำกับเสา หน้าเสา เอามือของหลานรับจ้างกะทำแต่นอน มึงเศร้ามาหยัง มึงเศร้ามาหยัง เบิ่ง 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 มึงเศร้ามาหยัง หยังภาษามือน่ะ มึงแพงสุดในภาษาเงิน 200 นี่ หืม เอา เอา 2525 โอ้ย เลข 5 มันหยังสิมีสี่โตเด้อนี่ ในตอนนี้ โอ้ใจตามข่าวในสวง ดวงกูเอ้ย ผู้ใดปั้น คือยันยอให้ทุกตัวนะ ยายบนเหลือได้เท้าลม หัวกะนำตำกับเสา หลาสาว เอามือของหลานรักสร้างกะทำแต่นอเท้าละ เอาไปเลย เด้อ เด้อหลา เอาไปสา อย่าบอก อยากได้หยัง เอาไปแม่ เหลือใจแท้นะ ข้าสร้างเป็นแล้วละนา ของแม่อยู่ โอ้ โอ้ย เหลือใจเด้ ผู้ฟังเอ้ย นับตั้งแต่นั้นเป็นต้นมา บักก้อนคำหลานผู้ข้าแห่งหนักหนาเติมแต่เก่า คอยทุบตีผู้เป็นยาอยู่บ่เซา ย้อนว่าเขานั้นอยากได้เงินคำแก้วไปจ่ายกิน อยู่ต่อมาปีปลาย ยายบุญเหลือได้ป่วยตาย ตรอมใจนำหลานชาย พ่องถืกเขาตบเขาตี พ่อใหญ่แม่ใหญ่เอ้ย ผู้เป็นผัวคือตาบุญหลาย เมื่อเห็นยายบุญเหลือป่วยตายไปแล้ว ก็ตรอมใจนำผู้เป็นเมีย พ่องคิดนำเหลือ